নমঃ। গুরু ব্রহ্মা গুরু বিষ্ণু গুরু দেব মহেশ্বর, গুরু সাক্ষাৎ পরম ব্রহ্ম তস্মৈ শ্রী গুরবে নমঃ। চৈতন্যমনোভীষ্টং স্থাপিতং যেন ভূতলে স্বয়ং রূপ কদা মহ্যং দদাতি স্বপদান্তিকम्। বন্দে গুরূনীশ ভক্তানীশমীশাবতারকাन् তৎপ্রকাশশ্চ তৎশক্তি কৃষ্ণচৈতন্যসংজ্ঞকাम्। বন্দে শ্রীকৃষ্ণচৈতন্যনিত্যানন্দৌ সহোদিতৌ গৌরোদয়ে পুষ্পবন্তৌ সন্দৌ তমানুদৌ। অনর্পিতচরীং চিরাৎ করুণায়াবতীর্ণ কলৌ সমর্পয়িতু উন্নত উজ্জ্বলরসাং স্বভক্তিশ্রিয়म्। হরিপুরটসুন্দরদ্যুতিকদম্বসন্দীপিতহৃদয়স্কন্দরে স্ফুরতু বঃ শচীনন্দনঃ। রাধাকৃষ্ণপ্রণয়বিকৃতিহ্লাদিনীশক্তিরস্মাদেকাত্মভানপি ভুবি দেহভেদৌ গতৌ তৌ। চৈতন্যাখ্যং প্রকটমধুনা তদ্দ্বয়ঞ্চৈক্যং আপ্তং রাধাভাবদ্যুতিশুভবললিতং নমো কৃষ্ণস্বরূপम्। শ্রীরাধায়াঃ প্রণয়মহিমা কীদৃশো বা নৈর্ভেতি যেনাদ্ভুতমধুরিমা কীদৃশো বা মদীয়ঃ। সৌখ্যং চৈষ্য তদনুভবতঃ কীদৃশং ব্যতিলোভাত্তদ্ভাবাঢ্যসমজনি শশিগর্ভসিন্ধুহরিন্দুঃ। সঙ্কর্ষণকারণতুয়সায়ী গর্ভদশায়ী শশাংশ যস্যাংশকলা স নিত্যানন্দরামং শরণং মমাস্তু। মায়াতীতব্যাপি বৈকুণ্ঠলোকে পুনশ্চর্যে চতুর্ভুজমধ্যে রূপং যস্যোদ্ভাতি সঙ্কর্ষণাখ্যং তং নিত্যানন্দরামং প্রপদ্যে। মহাবিষ্ণু জগৎকর্তা মায়য়া যশি দৈত্যবতস্যাবতার যো দেব অদ্বৈতাচার্য ঈশ্বরঃ। অদ্বৈতং হরিণাদ্বৈতাচার্যং ভক্তিসংশনাৎ ভক্তাবতারং ঈশন্তং অদ্বৈতাচার্যং আশ্রয়ে। পঞ্চতত্ত্বাত্মকং কৃষ্ণং ভক্তরূপস্বরূপকং ভক্তাবতারং ভক্তাখ্যং নমঃ ভক্তিশক্তিকং। জয়তাং সুরতৌ পঙ্গোর্মম মন্দমতের্গতিমৎসর্বস্য পদাম্ভোজৌ রাধামদনমোহনৌ। দিব্যদ্বৃন্দারণ্যকল্পদ্রুমাধরত্নাগারসিংহাসনস্থৌ শ্রীমদ্রাধাশ্রীগোবিন্দদেবৌ প্রেষ্ঠালীভিঃসেব্যমানৌ স্মরামি। শ্রীমন্রাসরসারম্ভী বংশীবটতটস্থিতকর্ষণবেণুস্বনৈর্গোপীগোপীনাথঃ শ্রিয়েऽস্তু নঃ। জয় জয় শ্রীচৈতন্য জয় নিত্যানন্দ জয় অদ্বৈতচন্দ্র জয় গৌরভক্তবৃন্দ। জয় জয় শ্রীচৈতন্য জয় নিত্যানন্দ জয় অদ্বৈতচন্দ্র জয় গৌরভক্ত। জয় জয় শ্রীকৃষ্ণ চৈতন্য মহাপ্রভু, লোকনাথ গোস্বামী, নরোত্তম ঠাকুর কি, গঙ্গানারায়ণ চক্রবর্তী, কৃষ্ণচরণ চক্রবর্তী, কুঞ্জবিহারী চক্রবর্তী, নিধিরাম আচার্য ঠাকুর, রামগোপাল বৈরাগ্য ঠাকুর উর্ফ পরমানন্দ ধর্ম চক্রবর্তী, শ্যামনগর চক্রবর্তী, কৃষ্ণদাস বৈরাগ্য ঠাকুর, শ্রীল ভুবনেশ্বর সাধু ঠাকুর, গোপাল দাস বৈরাগ্য ঠাকুর, ধীরকৃষ্ণ দাস বৈরাগ্য ঠাকুর কি জয়। আপন আপন গুরু বৈষ্ণব কি জয়। নিতাই গৌর প্রেমানন্দে। বয়সান্ত বৈষ্ণব গিরিগিথানি, আজিকার শ্রীবাস অঙ্গনে মহাপ্রভু চৈতন্যদেব কলির প্রথম সন্ধ্যায় রাধারানীর তিন বাঞ্ছা পূরণ করানিকা বুলিয়া জীবের ঘরে ঘরে রাধা প্রেম, কৃষ্ণ প্রেম এহান ফৌকরানিকা বুলিয়া অন্তরে কালা রূপ, বাহিরে গৌরা রূপ অইয়া অবতার অইয়া আমার কলিযুগে শ্রীবাস অঙ্গনে হরি সংকীর্তন আরম্ভ করেছিল শুভ একাদশীর দিনে। গয়াত গিয়া বাপকর ক্রিয়াকর্ম হাবি লমকরিয়া, গয়াসুররাং পিণ্ড হাবি লমকরিয়া। অনর্পিত চরীং চিরাৎ করুণায় অবতীর্ণ কলৌ সমর্পয়িতু উন্নত উজ্জ্বল রসাং স্বভক্তিশ্রিয়ম্। হরিপুরট সুন্দর দ্যুতি কদম্ব সন্দীপিত হৃদয় স্কন্দরে স্ফুরতু বঃ শচীনন্দন। শচীমাতার গর্ভসিন্ধুত আয়া অবতীর্ণ অইলগা কুঙ্গ, সত্যযুগের শ্রীহরি, ত্রেতায় শ্রীরাম, দ্বাপরে শ্রীকৃষ্ণ, কলিতে গৌরাঙ্গ। চারি যুগে অবতার অইলগা, অন্তিম অবতার তাই চৈতন্য মহাপ্রভু রূপে শচীমাতার গর্ভে। সত্য যুগে যে জিনিসহান দিয়া নারেছে, ত্রেতা যুগে যে জিনিসহান দিয়া নারেছে, দ্বাপর যুগে যে জিনিসহান দিয়া নারেছে, ও জিনিস উহান দেনার কা বুলি আহিল। কুংহান? রাধার প্রেম উহান। যেহান জগতে কোনোগই 14 শাস্ত্র, 18 পুরাণ, বেদ বেদান্ত, 33 কোটি দেবতা, স্বর্গ মর্ত্য পাতাল, জীবনে না হুনেছি জিনিসহান, জীবনে না পাসি জিনিসহান, ঔ প্রেম ধন উহান জীবের ঘরে ঘরে দেনার কাজ। এবং দিতে গিয়া তা নিজেও দিয়া নারের। কিয়াকা বুললে রাধার প্রেমে ঋণীয়া থাইলাম। রাধার ভাব, রাধার কান্তি, রাধার বিলাস। তিনোহানিরে মাত্রা তা তিনো বাঞ্ছা। এহানরে আমার ইশালপা ডাকুলাই তিনো বাঞ্ছার রাগগ বাড়েই বুলতারা তা। তিনো বাঞ্ছা না বাড়েইলে তি ব্রজর এলা দিয়া নার। গৌরাঙ্গ উদয় না করলে, গৌরাঙ্গ মহাপ্রভুর তিন তালহান বাড়েই বুলতারা মানে তিনো বাঞ্ছা বাড়েই বুলতারা। ঔহানেতে গৌরাঙ্গ মহাপ্রভু উদয় অইল, এবাকা তি যাবটেত্ত কৃষ্ণ জিতইগা। কর্মহান গিয়া লমিতে নরোত্তমরাং লম করতাইগা। এহানে তাই আমার বেদহান। তাই আজিকার মালঠেপ এগো শ্রীবাস অঙ্গনগো। এ শ্রীবাস অঙ্গন এগত মহাপ্রভু বহু লীলা করিয়া গেছেগা। উতা হাব্বি লীলা কীর্তন করতে গেলেগা ঘন্টার পর ঘন্টা, দিনের পর দিন, উতা আকদিনে না অই। 48 বছর বয়স, এহানরে তিন ভাগে ভাগ করেছি। 24 বছর পেয়া বাল্যলীলা, 24 বছরেত্ত 37 বছর পেয়া নাম সংকীর্তন লীলা, 37 বছরেত্ত 48 বছর পেয়া গম্ভীরা লীলা। মহাপ্রভু কৃষ্ণতা ছয় ভাগে ভাগ করেছে। কৃষ্ণলীলাহান ছয় প্রকার। কিন্তু মহাপ্রভুর লীলা তিন প্রকার। কৃষ্ণলীলা ছয় প্রকার মানে গোকুল, বৃন্দাবন, মথুরা, দ্বারকা, কুরুক্ষেত্র, প্রভাস। প্রভাস লীলার পরে লমইল কৃষ্ণলীলা লমইল। তাহলে বৃন্দাবনে অপ্রাকৃত নবীন মদন, কাম গায়ত্রী, কাম গায়ত্রী, যাহার উপাসন। ঔহানরে মাতা তাই শ্রীকৃষ্ণ লীলার ভিতরে লৌকিক লীলা অইলতাই পাঁচ প্রকার, এক প্রকার লীলা অইলতাই অলৌকিক লীলা। বৃন্দাবনে অপ্রাকৃত নবীন মদন, অপ্রাকৃত মানে অলৌকিক লীলা। প্রাকৃত লীলা মানে কুরুক্ষেত্র লীলা যেতা করেছে, মথুরা যেতা লীলা করেছে, উতা অইলতাই প্রকৃতির লগে মিলেয়া লীলা করে। তা যদা যদা হি ধর্মস্য গ্লানির্ভবতি ভারত। ধর্ম সংস্থাপনর কা বুলিয়া যুগে যুগে মি আহেছু। কুঙ্গ আহে উতা? সত্য যুগে শ্রীহরি আহেছিলু, ত্রেতা যুগে রাম অইয়া আহেছিলু, দ্বাপর যুগে কৃষ্ণ অইয়া আহেছিলু। কিন্তু এরে কৃষ্ণগো, উরে কৃষ্ণগো আগ্গ নাগই গিরি গিথানি। আমার তা অনেকগই মাতিয়ার কৃষ্ণ আগ্গ বুলিয়ার, কৃষ্ণ এক প্রকার নয়। রাধার কৃষ্ণগো আরাক আগর লগে তুলনা না করিও। রাধার কৃষ্ণই মানু না মারে। রাধার কৃষ্ণই গোবর্ধন পাহাড়গো যেগো তুলেছে যে কৃষ্ণগো, ঔ কৃষ্ণগই মথুরাত কুরুক্ষেত্রে আছে কৃষ্ণগই আগ্গ বুলে তা আমার ভজনহান বৃথা। ওয়ালা চৈতন্য মহাপ্রভু আহিল তা ব্রজের প্রেমহান ফখরাইগা। ওয়ালা চৈতন্য মহাপ্রভু লীলাত গীতার আলোচনা নেই। চৈতন্য মহাপ্রভু লীলার কুরুক্ষেত্রর আলোচনা নেই। বৃন্দাবনত্ত কৃষ্ণরে না শেষেয়, বৃন্দাবনে কৃষ্ণরে থয় এবং বৃন্দাবনের শান্ত দাস্য বাৎসল্য সৌখ্য মাধুর্য রস এহানাত্ত কৃষ্ণরে না শেষানিকাই চৈতন্য মহাপ্রভুর আবির্ভাব। গতিকে আজিকার মিতা বৈষ্ণবী ইমা গিথানক এগর কীর্তনে তাতে বহু প্রকার। তো আমার কর্মহাতে 12 দিনে গরসেং অইতাঙাই, 13 দিনে শয্যাঘাত করতাঙাই এবং বৈষ্ণব সেবা মূলেতে 14 দিনে কর্মর গিরিগিথানি। কিন্তু 13 দিনে আমি কিয়া করিয়ার? এর অনেক জিনিস আছে যেতা সমস্ত, আমার বেদহান যেহান মাতিয়ার, সত্য ত্রেতা দ্বাপর যুগ পেয়া বেদহান তাই গীতাহান। বৈষ্ণব গিরিগিথানি বেদ তাও আলাদা আছে। বৈষ্ণব বেদহানে, গীতার বেদহানে আকখান না। দ্বাপর যুগ পেয়া যে বেদহান দিল ওহান তাই ভগবান শ্রীকৃষ্ণের শ্রীমদ্ভগবদ্গীতা ওহান তাই আমার সংবিধান। দেশ আহান চলতে যেসাদে সংবিধান আহান লাগে, উসাদে হিন্দু সনাতন ধর্ম এহান সংবিধান আহানলো চলক বুলিয়া হাব্বিরে আকপেইত পুল করিয়া সীতারা সীতারে আকপেইত আনে পারেছে গ্রন্থ ওহান নাঙ তাই শ্রীমদ্ভগবদ্গীতা। এহানতি শাক্তগ অইলেও য়াকরানি লাগতই, বৈষ্ণবগ অইলেও য়াকরানি লাগতই, ভারতবর্ষে হিন্দু সনাতনীগ অইলেই তি গীতাহান য়াকরানি লাগতই। গীতাহান না য়াকরের ও সনাতনীগ নাগই। যেসাদে বুদ্ধদেবরে আমি হিন্দু ধর্মত্ত আলাদা করিয়া বুদ্ধ ধর্ম বুলিয়া। বেদকে না মানিয়া বুদ্ধ হইল নাস্তিক। বুদ্ধ ধর্মহান আলাদা ধর্মহান কিয়া অইলতা, জৈন ধর্মহান আলাদা ধর্মহান কিয়া অইলতা, বেদ না করলো। আর বামুনর ঘরে জন্ম অইয়া বৈদিক কর্ম না করলো আর বুদ্ধরে আমি আলাদা করিলাম। ওয়ালা বুদ্ধ ধর্ম বুলি আলাদা। কিন্তু হিন্দু সনাতনী মানু এতা সব সময় অসাম্প্রদায়িক এবং ধর্মনিরপেক্ষ এবং হাব্বিরে কলকরানি মানসিকতা আছে আর দশ অবতারে বুদ্ধরে স্থান দিলাতা। মূলত তা বুদ্ধ আমার বেদ না করেছে। কিয়াকা বুল্লে বুদ্ধ যদি উবাকা নাইল অইস, উতাইলে হিন্দু সনাতন ধর্মহান ভারতবর্ষে নিশ্চিহ্ন অইয়া গেল। ও কারণ উহানরকা বুদ্ধরে ইয়া করলাতা। কুংহান? বুদ্ধ আছিল সময় উহান, এমন সময় এহানাত আছিল যে সময় এহানাত মানু ধর্ম এহানল, হিন্দু ধর্ম এহানর বাবুনর, বেদ তাই আকইয়া না সকই, না হমেই, এগো মাং, এগো সেং, এগো ছোট জাত, এগো বড় জাত, এগো নিঙলগো, এগো বেয়াপাগো, সারখার নারখার অইলাতা হিন্দু ধর্ম। উবাকা যদি বুদ্ধ নাইল অইস, চাইনা বুলতারা দেশ এহান আমার আতেত্ত গেলগাইস। বার্মা বুলতারা দেশ উহান আমার আতেত্ত গেলগাইস। নেপাল বুলতারা দেশ উহান আমার আতেত্ত গেলগাইস। শ্রীলঙ্কা বুলতারা দেশ উহান হাব্বি আহোমলোকে হদিলাইস। বুদ্ধ আহিল আরো শ্রীলঙ্কা জিংতা করল, বুদ্ধ আহিল আরো চাইনারে জিংতা করল, বুদ্ধ আহিল আরো নেপালরে জিংতা করল, বুদ্ধ আহিল আরো হিন্দু সনাতনী মানু এতাই জ্ঞান খানি হারপানি অকরলা, মানুরে চেপ করল। নাইলে আজি আমি বুদ্ধিস্ট কুম্পি পেয়ারতা, আজি আমার মানু যেতা ওয়ার বাগনে আমি এতা যেতা এগদে আইলাং, এগদে আইলাং মানু এতাত্ত বামুনর সংখ্যা উহান গেলাগাতা বার্মিসে। এবাকা জয়দেব দিতারা, আমার ঠারার নারতারা, কিন্তু আমার জয়দেবহান দিতারা। আমার ডাক বাড়িতারা, আমার করতান বাড়িতারা, হাবিতা করতারা, কিন্তু ধর্মহান বুদ্ধ। তানু কিন্তু হিন্দু না বুলতারা, বুদ্ধ বুলতারা। যেমন চন্দ্রমোহন শর্মা আমার লগে যোগাযোগ করে, আমি সবসময় টটরিয়া। এমারি জয়দেব দিলা। প্রভাস দারে ক্যাসেটও বাজিয়া জয়দেব দিলা। কিন্তু তানু শর্মা টাইটেলহান লাগিতারা। সিংহ টাইটেল উতা এগদে আছি, শর্মা উতা ওগদে গেছি। বর্মার মাঝে। কিন্তু উতা বুদ্ধ ধর্ম লসি আইহান। কিন্তু জয়দেব দিতারা, পালা উবাইতারা, ইশালপাটা খোলা উবাইতারা। নাইলে বুদ্ধ না থাইল অইসতে তা বিন মাং অইয়া গেলাগাইস নাই, চিন্তা করিল নাই। গতিকে 10 অবতারর ভিতরে আমি অন্তিম অবতারহান হিসাবে বুদ্ধ অবতারহানরে মানিয়া। তো আজিকার মিতা বৈষ্ণবী ইমাগিথানক যে খেলতামারা দোসে এহান সম্বন্ধে কোনো কই না দে ধাইবা, এহান সম্বন্ধে মি খানি ইগা দিন। কিয়াকা বুল্লে কোনো আগো দৌ অইলে উগো কুম্পি গেলিগা, কিতা করলগা, কুম্পিত আছেগা, উহান শাস্ত্রহানে মাতের নাই। গিরিগিথানি, শাস্ত্রহানর মাঝে রামায়ণ মহাভারত হাবি গেইতাঙাই, এবাকা কিরাদারি এগই বা জাজি পুতে নিঙল বেয়াপা আছে তাই মরিমা গেলিগা দণ্ডগো হবা সাধারণ আছে, এগো কুরাং গেলিগা, তা কুম্পিত আহে তা। ওতে গীতাহানে মাতে, শাস্ত্রহানে মাতে। আমি লীলা আর পিছে যিতাঙাইগা। তা কা বুল্লে, হ্যাঁ। এসাদে ধর্মীয় গ্রন্থ জাগাহানাত বইলে মোবাইলে তা সুইচ অফ করানি। Switch off. Mobile switch off. আসরে উতা এলাও নার। তো আমি এবাকা মিতা বৈষ্ণবী ইমাগিথানকর কুষ্টিহান লেখিক। এবাকা চলের সময় এহান কুঙান, জ্যেষ্ঠ মাসের আজি 4 তারিখ। জ্যেষ্ঠ মাসের 4 তারিখ। তাইলে বৈষ্ণব গিরিগিথানি, জ্যেষ্ঠ মাসের 4 তারিখ অইলে আজি 9 দিন অইল হানতে বুদ্ধ পূর্ণিমাহান পেইল। কতি হবা জাগা জিনিসহান পেইল তা। লগে জ্যেষ্ঠ মাসের 2 তারিখে কৃষ্ণদাস কবিরাজ গোস্বামী চৈতন্য মহাপ্রভুর আবির্ভাব তিথি। এরে যে চৈতন্য ভাগবতহানল মি আহেসু, চৈতন্য চরিতামৃতহান নানেসু। তবে চৈতন্য ভাগবত এহান লেখেসেগো নাং বৃন্দাবন দাস, চৈতন্য চরিতামৃত লেখেসেগো নাং কৃষ্ণদাস কবিরাজ গোস্বামী। তো বৃন্দাবন দাস এগো ইলতাই ব্যাস স্বরূপ, চৈতন্য মহাপ্রভু ইলতাই শুকদেব গোস্বামী। আমি দ্বাপর যুগে যেগরে ব্যাসদেব বুলিয়া, ও গিরক কলিযুগে বৃন্দাবন দাস অইয়া চৈতন্য ভাগবতহান লেখেসে। এবং কৃষ্ণদাস কবিরাজ গোস্বামী যেগো চৈতন্য চরিতামৃত গ্রন্থহান লেখেসে উগো, ঔরে দ্বাপর যুগে শুকদেব গোস্বামী, যেগই পরীক্ষিত মহারাজরাং ভাগবত হুনুয়াছিল উগো ইলতাই আমার কলিযুগে কৃষ্ণদাস কবিরাজ গোস্বামী। গিরিগিথানি, এতা খানি আমার দীক্ষিত আছি, বৈষ্ণবর লাইনে মিলের ইখান দেউরিহান। তে কৃষ্ণদাস কবিরাজ গোস্বামী এগো সখীর ভিতরে কোন সখীগো? রাধারানীর লগে যে অষ্ট সখী আছিলা, ললিতা, বিশাখা, তুঙ্গবিদ্যা, ইন্দুরেখা, চম্পকলতা, রঙ্গদেবী, সুদেবিকা। এরে অষ্ট সখীয়ে তারে রাধাই যুগল সেবা করেসে। অষ্ট সখী ছাড়া যুগল সেবা না অর। যুগল সেবা অর্জুনে করে নারের, যুগল সেবা যুধিষ্ঠিরে করে নারের, সসাগরা পৃথিবীর কুনগই যুগল সেবা করে নারতারা। ঔহানল গোপী প্রেম ঔহান হাবির গজে, রাসলীলা ঔহান হাবির গজে। কারণ রাসলীলা ঔহানাত অষ্ট সখী থাইতারাতা। অষ্ট সখীর ভিতরে সুদেবী বুলতারা সখী অইলতাই কৃষ্ণদাস কবিরাজ গোস্বামী। আমি যেগো মালিনীগো বুলিয়ার উগো। গিরিগিথানি, মালিনী এগো কুংগো নগই হারৌ পাসি নাই। রাধিনীগো নাংহান অইলতাই সুদেবিকা। তেইর কামহান অইলতাই কস্তুরী মঞ্জুরি নুংশিপাগত বিলানি। রাধারানীয়ে তা তেই দেহগত সৃষ্টি করেসেতা। সখী এতা কিন্তু রাসহানাত নাচতারা, সখী এতা কিন্তু আলাদাতা নাগই। গিরিগিথানি, গোপী এতারে কোনোদিন রাধারাংত আলাদা না ভাববাক, গোপী এতাই তাই রাধারানীর অঙ্গগত্ত তেই অষ্টসখী হংকরেছে তা তেই দেহগত্ত। কিতার কা? রাধা কৃষ্ণ সেবা করতে গেলে মি আকখুলা অয়া করে নারতৌ হানতে, মি আকখুলা অয়া করতে গেলেগাতে হাবি পাজালা নারতৌ বুলিয়া দেহগত্ত নিকালাসে সখীতা, আটগো সখী নিকালাসে, তার নাম অষ্টসখী। এ অষ্টসখী তোর দেহগত আছে কোনতা? ক্ষিতি অপ তেজ পৃথিবী ব্যোম। পঞ্চভৌতিক দেহাগর লগে মন বুদ্ধি অহংকার যোগ দিলে তোর দেহগর ভিতরে অষ্টসখী আছে। ওয়ালা আমি যুগল সেবা করিয়ার উপেই অষ্টসখীলো যুগল সেবা করি। তোর দেহগর ভিতরে অষ্টসখী। এরে অষ্টসখী এতার সখী আগর অনুগত ইয়া সেবা দিতেই বুলিয়া ভুবনেশ্বর সাধু ঠাকুরে ভৃঙ্গমঞ্জরীগলো কৃষ্ণ সেবা দেহেতা। দীক্ষিত নাসি মানুতে তাহার নৌপিতাই। আর ভগবান শ্রীকৃষ্ণর সেবা দিতে গেলেগা, মহাপ্রভুর পথেগত আইতে গেলেগা, তিনি গোপী অনুগত বিনে ঐশ্বর্য জ্ঞানেতে ভজিলেও নাহি মেলে ব্রজেন্দ্র নন্দন। ব্রজেন্দ্র নন্দন কৃষ্ণ বুলতারাগো, অর্জুনরে লো পেইতারাগো নাগই, ভীষ্মদেবরে লো পেইতারাগো নাগই, উগো পেইতারাতা কারেলো? গোপী অনুগত বিনে। গোপীর প্রেম উহান ছাড়া, গোপীর অনুগত ছাড়া, ঐশ্বর্য অহংকার বুলতারা জিনিস এহানর চুটি আগো থাইলেও কৃষ্ণ সেবা না পেইতেই। উহানলো নরোত্তম ঠাকুরে প্রেম ভক্তি চন্দ্রিকায় মাতেরতা ভজি গোপীর চরণ। গোপী অনুগত বিনে ঐশ্বর্য জ্ঞানেতে ভজিলেও নাহি মিলে ব্রজেন্দ্র নন্দন। উহানলো আমার নরোত্তম ঠাকুররে মাততারাতা প্রচম্পক মঞ্জুরি। এবং ভুবনেশ্বর সাধু ঠাকুর দীক্ষা লইয়া যেহান নামহান পাসেগা ওইলতাই ভৃঙ্গ মঞ্জুরি। ওহান গুরু আশ্রয় করলে গুরুদেব ওই মঞ্জুরিগলো তরে ইমা বাবা লেপ করে দিতই, গোত্রগ লেপ করে দিতই, সেবাহান লেপ করে দিতই। এ সেবাহানর ভিতরে কোন সেবাহানলো কিসাদে সেবা করতেই উহান গুরুদেব ওই তরে কুষ্টিহান লেখিয়া দিয়া দিতইতা। ভুবনেশ্বর সাধু ঠাকুরর পথে গোপাল দাস বাবাজির পরিবারে মিও আশ্রিত বৈষ্ণবগ থকইয়া মোর গুরুদেবরাংত মোর বংশ পরিচয় কিতা হাব্বি পাসু। যেহানি পাসু উহানি মি মাতুরি আর ওয়ালা তাই আমি অনেক বহসে তাই মাতিয়াত আমি মুনি জেলেই বুলিয়া, মুনি জেলেই পৃথিবীর আগ্রহ হাব্বি গোপী। জীব কৃষ্ণের নিত্য দাস, জীব এগো জরমেছেতা কৃষ্ণ সেবা করানিকা বুলিয়া, কৃষ্ণ সেবা করতে গেলেগা তুমি গুরু আশ্রয় করিতে হবে। আশ্রয় লইয়া যে ভজে কৃষ্ণ তারে নাহি ত্যজে, অন্য সব বৃথা মরে অকারণে। তি গুরুদেবরাং দীক্ষা না লইয়া, মঞ্জুরিগ না লইয়া, তি সালপাগ ইয়া মঞ্জুরিগরে লা দিয়া তরে উদ্ধার করিতই। তোমার জীবিত অবস্থায় তোমার মঞ্জুরিগ লেপ করাই লাগতই, মঞ্জুরিগলো তি কৃষ্ণ সেবা দিতেইগাতা। যেসাদে ভুবনেশ্বর সাধু ঠাকুরের মঞ্জুরি নাঙহান কি নাং? ভৃঙ্গ মঞ্জুরি। ওয়ালা রাসহান যেবাকা কর্মহার লমরগা ওবাকা, রাসহান লমরগা ওবাকা, যুগল আরতিহান দিয়ার উপায় কিতা বুলিয়া, শ্রীরূপ মঞ্জুরি, চামর বাতাসে করে শ্রীরূপ মঞ্জুরি, ওতে কুঙ্গ? ললিতা সখী। ললিতা সখী, শ্রীরূপ মঞ্জুরি বলতাই ললিতা সখীর মঞ্জুরিগ। ও মঞ্জুরিগ, লোকনাথ গোস্বামী মঞ্জুলালীরে মাতলতা। এরে মঞ্জুলালী বুলে ইসালপাই কিন্তু এলা হাব্বি দিতারাগো। আস্তা পালাহানর মাঝে। এরে পথেগলো আমি যুগল সেবা দিয়ারগাগো। বৈষ্ণব গিরি গিথানি। এহান ইলতাই আমার সমগ্র মণিপুরী সমাজর আমার নীতিহান ইলতাই ভুবনেশ্বর সাধু ঠাকুরে যে পথগ দেহা দেসে, এ পথেগলো গুরু আশ্রয় করিয়া কৃষ্ণ সেবা করানির অধিকারলো আমি জিতাঙাইয়া। তবে আজিকার মৃতা বৈষ্ণবী এগর প্রসঙ্গ আইতে গেলেগা, এহান কোন মাহান? জ্যেষ্ঠ মাহান। তে জ্যেষ্ঠ মাসে প্রভু তর অঙ্গগত কুম্পেই থারতা? গিরিগিথানি, বাক্কা ডাঙর ডাঙর য়ারি আছে, ওয়ালো মোরে লেরিক দিতে অনেক মানুয়ে মাততারা। এগই অপূর্ব অপূর্ব য়ারি দের। এবং দ্বাদশ তিলক ধারণ না করের মানু আগো কোনোদিন কৃষ্ণ সেবার অধিকারী নাগই। গিরিগিথানি, গাড়িগর মাঝে হুদ্দা নিরালারা নামসা পিতলে নামসা নাগই। নামসাতা দ্বাদশ তিলক ধারণ করতেইতা। দ্বাদশ তিলক ধারণ কুম্পেই কুম্পেই করতেই? অগ্রহায়ণ, পৌষ, মাঘ, ফাল্গুন, চৈত্র, বৈশাখ, জ্যেষ্ঠ, আষাঢ়, ফাগুন, ভাদ্র, আশ্বিন, কার্তিক। সংস্কৃত নারের উপর কা মাহানি লেখিয়াও দিয়া পারো। ললাটে কেশবং নারায়ণং ঊর্ধ্বে বক্ষস্থলে মাধবস্তু গোবিন্দং কণ্ঠকুণ্ডলে দক্ষিণে বিষ্ণবে নমঃ, দক্ষিণস্থে শ্রীমধুসূদন, দক্ষিণস্থে ত্রিবিক্রমে, বামে বামনায় বামহস্তে শ্রীধরায় বামহস্তে পীঠে কোষ্ঠ্যাং দামোদরং ন্যসেৎ তৎপ্রক্ষালনার্থং বাসুদেবমিতি। মুরগত নামসা পুস্তে ওহান নামসা মন্ত্রহান। তাহলে আজিকার মৃতা বৈষ্ণবী কোন মাসে মরেছে? জ্যেষ্ঠ মাসে মরেছে। জ্যেষ্ঠ মাসে মরলে আমি অগ্রহায়ণ, পৌষ, মাঘ, ফাল্গুন, চৈত্র, বৈশাখ, জ্যেষ্ঠ। এপেইত মরেছেতা। ভগবান শ্রী গোবিন্দর অঙ্গগর এরে জাগাহানাত দৌ। তাহলে এ জাগাহানর নাঙহান তাই ত্রিবিক্রম। ভগবান শ্রীকৃষ্ণর 12হান নাং যেতা আছে, গিরিগিথানি, দশ অবতার উতাই তাই আপদ বিপদ নানার এলাহান উহান। উহান ভজনরহান নাং। আমার এইগা গিরকউ বহেছে। দশ অবতার দিলে ভূমিকম্প নার, পথে ঘাটে অ্যাক্সিডেন্ট নাইতারা। আমার মণিপুরী সমাজে জয়দেব দিতারারও অ্যাক্সিডেন্ট কম, পথে ঘাটে মরেকুরা কম, হঠাৎ মরেকুরা কম। এতা জয়দেবহান মন না দিয়া নারতারারও, জয়দেবহানরে ভক্তি না করতারারও, পালিত না যিতারারও, পালি সে খেচুড়ি না খাইতারারও, আপদ বিপদ অইতারা না। ডাক্তারর হজকেত্ত জিঙে খেচুড়ি জিঙে। গিরিগিথানি, মর য়ারি এতা হুনলে অনেকে আহিতাই, কিন্তু হিন্দু ধর্ম বইলেতে হিন্দু খাঁটি হিন্দু বইতে নাই। হিন্দু ধর্মই মাতেরতাই তি জিংতা অয়া অমর অইয়া থাক। অমর অইতে গেলে মোর শাস্ত্র মতে চলতা, তোরাং নোয়ারা পানি। প্রেমানন্দজি মহারাজে কিডনি দুগো নেয়া আজিলে কত বছর আগে মরানি থকসিল গো নাই। গিরিগিথানি, আগে আগর রাধারানীরে বহাসু আর কাগজে কৃষ্ণরে বহাসু বুলিয়া টিভিগত নিক্কা মাতেদে, আগেও না হুনরাই। কিডনি আগ থালতে মানু জিংতা না নাতে দুগো কিডনি নেয়া মাতেরতা। মি রাধারানীরে বাতে বাঙ্গেদে থসু, কৃষ্ণরে বাঙ্গেদে বাতেদে বহাসু। পৃথিবীর বুকে টিভিগত উবাইয়া মাতেরতা মোরতা কিডনি দুগো নেই। কিন্তু মোর রাধারানী মোরে মরানি না দিবি, কৃষ্ণই মোরে মরানি না দে। টিভিগত চেয়ার হাবিতাই আকরিয়ার কিন্তু নিজে আচরণ না করিয়ার। দশাবতার গেইলে ও জাগাহানাত কোনোদিন আপদ বিপদ অ্যাক্সিডেন্ট নাইতারারও আমার অপায়ে দশাবতার এহান গেইতারাতা। দশাবতার এহান তাই আপদ বিপদ নোয়ারা পানি আলোনি গেইতারাহান। এহান কোনো খেচুড়ি পানি, খেচুড়ি খানারহান নাগই। দেহগর ভিতরে যদি দ্বাদশ তিলক ধারণ করর, পথে ঘাটে কোনোদিন অ্যাক্সিডেন্ট অইয়া ডাঙর ডাঙর নোয়ারা অইয়া না মরতেই। ওয়ালো 12গো অঙ্গে, 12 মাসে, 12গো প্রভুরে মূর্তি পাল করতেইতা। মন্দিরর মূর্তিগতে পাল করর, হাই, তোর দেহগর মূর্তিগতে কেনা পাল কররতা? 12 মাসর ভিতরে দিন আহান তি দৌইতি হানতে হাইয়া নাই, হাই, নাম সাগর না পিদে দৌইলে হানতে প্রভুর এনআরসি ডাটাগো নেয়া দৌইলে হানতে তোর কোনো ঠিকানা আছে? আজিকালি এনআরসি ডাটাগো আধার কার্ড কিতাই দিলে করে দে, সিহাতে তোর আধার কার্ড হানতে কিহান, তোর নাম সাগর না গই। তুলসী কাঠি দাঁড়াও নিলে নাম সাগর না পিতলা হানতে তোর আধার কার্ড হান নিলে হানতে তিতে জেলেও মিতে নাই। ওটা নরকে যিতেগা নাই। পথে ঘাটে যদি মরর, তাহলে তোর তুলসীর গাছ সারাও নেই, নাম সাও নেই, ইলাতে কোনো হিন্দু মানু আগই দেখিয়া কথা আমার হিন্দু সব বুলিয়া দাহ সংস্কারও না করিতাই নাই। ওয়ালপ আমার শাস্ত্রে মাতেছেতা দ্বাদশ তিলক ধারণ করিলে দেহগর অঙ্গগরে রাইহা থইতই গিরক গইলতাই প্রভু কুম্পে। মন্দিরগত রাধা কৃষ্ণ আছে নাই হাই, ললাটে কেশবং ধ্যায়েৎ। মো নিরালানাথ প্রভু তি থাক, কেশব রূপে থাক, নারায়ণ রূপে পেটগত থাক। উতাইলে হজম শক্তি আনে এলে diabetes, pressure, gastric, হাব্বির হজক অইলতাই এ মন্ত্র এহা। যে মানুগই পেটগর মাঝে নাম সাগো দিয়া বান্দারা খারগা, ও গিরকগো গ্যাস্ট্রিক নার, ডায়াবেটিস নার, বিভিন্ন নোয়ারা নার। ইতে গ্যাস পেটগর মাঝে নারায়ণগরে না থ দিয়া ধুমাধুম খেইতে থাইলে হানতে হজম করার মতে তা নাই। গিরিগিথানি, এহান আইহে তা নাই, হাই। এহান এবাকা করিয়া চা, তোরতা গ্যাস্ট্রিকও ভালো হইতই, সুগারও। এবাকা সুগার বুলিয়া যে নোয়ারা আনা হেতায়। আগেকার আমার ইগা আসিল, বাপক আমার বুড়া বাসি সুগার হইলা না। না, কিয়া একাদশী করলা। নামসা পিতলা। দৌর কর্ম করলা, আগেকার মানে তুলসীর পুঙে না গিয়া বাত না আসি। ওয়ালো সুগার না হিতা। সুগার বুলতারা নোয়ারাহান, গ্যাস্ট্রিকেত্ত আহেরহান, গ্যাস্ট্রিকেত্ত সুগার হইয়া আজি পুতর চিন্তায় সুগার নোয়ারা। গিরিগিথানি এবাকা কোনো আগো চিন্তাত পড়ক, বছরানোর ভিতরে সুগার হইতেই তোর আটকা করা জরম না। সুগার নোয়ারাহান আহেরতা তোরাংত আহেরা, মনহান ঠিক নেই, প্রভুর পথে নেই, প্রভুর নামহানার ভিতরে না থাক, ইশাল পায়ে লাদিতে প্রেমে না হমার, আহির পানি বেলা না রথ। প্রভুর নামহানাত আহির পানি বেললে হে গাড়িও পরিষ্কার অরতা নাই। প্রভুর নামহানাত হারৌ হইলে হে মনুয়ান হারৌ অরতা নাই, ঘরে গেলেগাতে হুদ্দা চিন্তা নাই। তাইলে ঘরর চিন্তাও তা হাব্বি ককনির পথ গইলতাই, নামর পথে থাই, ওয়াল্লা ডাঙর ডাঙর চাকরি করতারা তেল্লা মরতারা, গাঙে কীর্তন মাপুইতারা, তা নিয়াম দিন জিংতাইতারা। এর একটা আজি বিশ্বর বুকে, আজি বিয়ে, যতগো আমার নবদ্বীপ এইগা মরে নারিয়া থাই, জনমে আর নবদ্বীপ এইগা মরে নারিয়া থাই, 100 বছর লারিয়া গৃহিণীগর কর্ম কল দিনু আর মি গেছিলু বাপি মাতে তা 100 বছর লালইয়া করুরি কর্ম আর হবা করে খেই। কিয়া বুলে কীর্তন মাপু বলে আর মরে নারলো তা। আমার কৃষ্ণকুমার জেঠাবা ডিলইয়া মরিল। আমার পাউরাঙর কমল সেনা জেঠাবা আমার এই গাঁও নিয়াম পারা জিতাই তৈ কীর্তন মাপু ওর হানতে। হুদা তা নাগই। যেতা কুনর বাবক অইতারা কীর্তন মাপু অইতারা মাঠে পাইতারা উতা তান মারা পানি আলর গিরিগিথানি। অতএব এরে যে কথাতা আমি মাতিয়ারে তা আহানির হিসাবে নানিগা। যে মানুগই সদাচারলো চলে, সদাচারলো আটের, সদাচারলো চলের, উগর মেইথঙহানাতেই ধরা পড়ের। এগো সদাচারে চলেরগো না না পড়েরগো। জিংতা অয়া থানার একমাত্র রাস্তাগো ইলতাই মধুর কৃষ্ণ নামহানলো। ঔহানলো চন্দ্রমোহন ওজা মরে নারিয়া থাইল। কারণ নামহান না থাইলহানতে। দোলামুনি ডাকুলা 85 বছরে ডাক বারার গিরিগিথানি। চেংকুড়ি দোলামুনি গেলে চিনসেগো? হায়, 85 বছরে ডাকগলো চংদের, খেয়ালে মরানি পাহুরেসে। ডাকগর নেশা ঔহানে। কালি ফামে পড়ক। বিদ্যাভূষণ অধীর জাগা শিখিতাসি এতা যে ইশালপাত খেলাহান করিয়াসে ইবাং। এতা মনে করি আহিতারা তাই, হায়। যেগই প্রভুর পথে থাইতারা, উগরে প্রভু আয়ু দিয়া দের। আরাক খানি জিংতা, আরাক খানি জিংতা বুলিয়া। গতিকে আমি দ্বাদশ তিলক ধারণ করিয়ার রূপে, 12 মাসর 12গো তিলক ধারণ করিয়ার আনতে, আজি মৃতা বৈষ্ণবী ইমাগি থানক এগো গেলিগা তা কুংহানা ত্রিবিক্রম বুলতারা প্রভুর চরণহানাত গেলিগা। নিশ্চয় নামসাপি দে থাইব, মালঠেপে গিয়া থাইব গা, আচরণর ভিতরে আছে। এহান আমি পেইলাং, আরাক আনতে কুংহান, শয়নে যিতইগা তা প্রভু আষাঢ় মাসে। আষাঢ় মাসে শয়ন অইতই লাগই। শয়নে যারগা ঔহানর অর্থহান ইলতাই রাতিহান অরতা। আমার 365 দিনে দৌরতা দিনে রাতি অর। আজিকার মৃতা বৈষ্ণবী এগো গীতাহানে মাতের তাই গো উত্তরায়ণে গেছেগা গো। উত্তরায়ণে যেতা যিতারা ঔতা বৃন্দাবন ধাম পেইতারাগা তা নিতাই গৌর প্রেমানন্দে। জরম অইলে মরানি লাগের ঔহান হাইহান। কিন্তু জরম অইলে মরানি লাগের ঔহান হাইহান, মরানি লাগতই। কিন্তু আজিকার যে আজি পুতে কর্মকর্তারা তাই হারপিয়া থই। আজিকার ইমাগি থানক এগো, যে ট্রেনহানাত কায়া যে সময়হানাত যাত্রা করেসে ঔহান, এবাকাতে বৈষ্ণবর চরণ ধূলি লইয়া নবদ্বীপে সাধু বাবার রূপে গিয়া ফৌইতইগা গো। তাইলে জ্যেষ্ঠ মাহান নাই, আরাক মাহান দিল অইলে কিন্তু উত্তরায়ণ যারগা গো, দক্ষিণায়ন আরম্ভ অইতই গো। গিরিগিথানি এহান খানিক খেয়াল করবা। কারণ শয়নে যিতইগা মানে কিতা? দৌরতা রাতিহান অইতই, অর্থাৎ উত্তরায়ণ আহান, দক্ষিণায়ন আহান। আজিকার মৃতা বৈষ্ণবী ইমাগি থানক যাত্রা করেসে তা উত্তরায়ণে। এবং এরে যে গর্গতা আমি লেরিকহান দিয়ার, আরাকখানি হবাক হারপেই, কুংহান, এতা ব্যাঘ্র গোত্রীয় মানু। ব্যাঘ্র গোত্রীয় মানু। ব্যাঘ্র গোত্রীয় মানু আনতে মি যে জাগা লেরিক দিলেগা, গোত্রগর য়ারি খানি দিয়া দেউরি। কিয়া কইলে গোত্রগত আনা ঔহানউ ডাঙর অসে য়ারিহান। আপ্পানে বামুনর কুলে আইতারা থাক। আপ্পানে গোত্র পেইতারা থাক। যেমন আমি আত্রায় গোত্র। আমি দুর্বাসা মুনির বংশ। ঔরে দুর্বাসা বুলতারা ঔ আমি। যত আত্রেয় গোত্র আছি তা দুর্বাসা মুনির বংশ। বারো আমার এরে পালিহান আছে আমার কাকি আছি শাণ্ডিল্য গোত্রীয়। তানু অইলা তাই ঔরে ভাগ্যচন্দ্র মহারাজার বংশ। শাণ্ডিল্য ঋষি অইলতাই নন্দরাজার গুরুদেব। আমার মণিপুরী সমাজে হুকাং হাকাং গোত্রর মানু নেই। হাব্বি গোত্র গিলে হিলে তে সময়হান যিতইগা। অদে ব্যাঘ্র গোত্রর কর্মহান আনতে ব্যাঘ্র গোত্র ইলতাই ভীষ্মদেবর গোত্র ইলতাই ব্যাঘ্র গোত্র। ভালো, ভালো। ভীষ্মদেব অর্জুন গাছি গোত্র ইলতাই ব্যাঘ্র। গিরিগিথানি লৌ দিয়া মি মাতুরি চেকটা কোনো গই মাততা। আমি অর্জুনর বংশ ব্যাঘ্র গোত্র নাইলে তে কিসাদে অর্জুনর বংশ অইলে তা? আমি অর্জুনর বংশ, মি অর্জুনর বংশ নাগই। ইমে অর্জুন গতে যেমন দেশ আহানার ডাঙর মানু আগ অইলে ঔগর নাংহান ধরতারা। অর্জুন উগো ডাঙর মানু আর আস্তা সমাজহানে অর্জুনর বংশ বুলতারা তা। আস্তা সমাজহান অর্জুনর বংশ নাগই গিরিগিথানি। গীতাহানর একাদশ অধ্যায়ে অর্জুনরে চিকারি দিয়া কৃষ্ণই মাতেরতা পুরুষ ব্যাঘ্র। লেরিকহানাত আহেতা, ভাগবতহানাতেও আছে। কিমান ব্যাঘ্র গোত্রীয়র হাবির গজর মানুগ তি। ওয়াল অর্জুন তি ব্যাঘ্র গোত্রীয়গ। তাইলে ব্যাঘ্র গোত্রীয় ভীষ্মদেব কোন দিন গেছিলগা তা? উত্তরায়ণে যাত্রা করে ইনতা। আজিকার মৃতা বৈষ্ণবী এগো, তেইর বংশহানর পুরোহিতগ আপক পাগল লগে গেছেগা গো। কারণ ভীষ্মদেব অইতাই ব্যাঘ্র গোত্রর আপক পাগ। কারণ অর্জুনর বংশ যদি অইতারা, তাইলে দুর্যোধন গাছি অর্জুনর বংশ, হাব্বিও অর্জুনর বংশ। আমার মহাভারতহানর যুদ্ধহান ব্যাঘ্র গোত্রর কৌলিহান। অর্জুন যেগ আছে ও আত্রেয় গোত্র এবং কাশ্যপ গোত্র, অর্জুনরতা দুগো গোত্র। যেবাকা যদুকুলে যিরিগা উপেই আত্রেয় গোত্র, বৃন্দাবনে আহের উপেই কাশ্যপ গোত্র। অতএব আজিকার মৃতা বৈষ্ণবী এগর বংশহান, অর্জুনর বংশহান থকইয়া, আজিকার মৃতা বৈষ্ণবী এগো যাত্রা করেসে সময়হান, বংশহানর হাবির গজর গিরকুগ, ভীষ্মদেব বশিষ্ঠ মুনির গরে গুরুচর করতেগা গিয়া ভীষ্ম ইয়া জরমসেগাগ। অষ্টবসু এতাই গুরুচর করাত গেছিলা, ওপে হাব্বির খুল্লাগ মুরগ খানি হবা আছিল। উভয় বুদ্ধি দিয়া গুরুচর করেছিলা আরো। বশিষ্ঠ মুনিয়ে অভিশাপ দিয়া ব্যাঘ্র গোত্রীয় ভীষ্মদেব জরম ইলগাতা। গঙ্গাপুত্র ভীষ্ম, হগদে গঙ্গাই বারো অভিশাপ খেইল, এগদে অভিশাপ খেইয়া আইয়া, এরে ভীষ্মদেব আহিল। কিন্তু ভীষ্মদেব আইয়া হদিয়া, তারাং কোনো দোষ নেই। মালকগ গঙ্গাহান্তে। গঙ্গাপুত্ররাং কোনো দোষ থাইতইতা গিরিগিথানি, কিন্তু কুরুক্ষেত্র যুদ্ধে আস্তা যুদ্ধ এহান তার কারণ ইলহান গিরিগিথানি। লেরিকে তাতে এমন ছুটে আগদে ছুটে পড়েগা। কুরুক্ষেত্র যুদ্ধহান ভীষ্মদেব যদি না থাইলস, কুরুক্ষেত্র যুদ্ধহান না অর। কিয়া? বুলে তা যেহান গুরুচর করতে করেছে ভুলহানর পাপহান ভুগতে গিয়া। তা যদি গান্ধারীরে যদি বিয়ার প্রস্তাবে যদি না গেলগাইস, শকুনি আয়া তার ঘরে আয়া না থাইলগাইস, কানা মানুগরাং মোর বনকরে বিয়া করানির প্রস্তাবে আহতা। গান্ধারী এবারও যেগর লগে মোর তার প্রস্তাব আছে, ওগর লগে বিয়া ইতই বুলে আহিবি বান্ধে বেলল। ঔদিন ওহান গান্ধার নরেশে এবাকা আফগানিস্তান যেহান মাত্তারা বৈষ্ণব গিরিগিথানি আমার দুঃখর বিষয়হান। ভারতবর্ষর ম্যাপ মানচিত্রগত, এবাকা ভারতবর্ষ বুলতে আমার এহানি মাতিয়ারতা নাই। পাকিস্তান, আফগানিস্তান পেয়া ভারতবর্ষর মানচিত্র। গান্ধার দেশহান কুঙানরে মাত্তারাহান। শকুনি গাছির দেশ উহান নাগইতাই গান্ধার নরেশ। গান্ধার নরেশ মানে এবাকার আফগানিস্তান, উহানও ভারতর অংশ হয়। উহানলো আফগানিস্তানে মূর্তি পূজা করতারাতা। ঔপেইত্ত তা সাক্ষী করিয়া আইয়া, আজি আইয়া তা প্রতিজ্ঞা করিয়া, ভীষ্মদেবর কুল এহানরে মি ধ্বংস করতৌ বুলিয়া, শৌ আগ যদি জরম অইতে যদি অন্যায় বিচারে ডাঙর করতারা, শৌগ ডাঙর অইলে, উহানলো শৌরে কনাকে খারাপ য়ারি হিকানি না করে। খারাপ য়ারি হিকানির কারণে দুর্যোধন গাছি জরম অইয়া বংশহান নাশ করলা। তা যদি অম্বা অম্বালিকারে হরণ করা যদি না গেলগাইস, আজি অম্বা অম্বালিকার কারণে অম্বাই অভিশাপ দেছিলি, মি আরাক জনম আহান বারো মি জরম অইতৌগা। উহানলো মি শিখণ্ডী ইয়া জরম অইলাতা অম্বাইয়া। জরম অইয়া উহানলো শিখণ্ডীর কারণে ভীষ্মদেব মরিল, তা নাইলে ভীষ্মদেব মরে নারে। আরাক দোষ আহান্তে কুঙহান, ঔদিন উহানতে অভিশাপ দেছিলি, তোর বংশহানাত যদি নারী নির্যাতন অইতই দিন উহান, তি প্রতিবাদ করে নারিস বুলিয়া দ্রৌপদীর বস্ত্র হরণর দিন উহান। দ্রৌপদীর প্রতিবাদ করে নারল, তা হাব্বি জানল। দুর্যোধন গাছে অত্যাচার করলা, হাব্বি জানল। কিন্তু আকহান মাকলোহান কুঙহান, মৃত্যুহান কিন্তু প্রভু, আরাক খুরুম জরম নানার মতো মৃত্যু আহান মরে দিস, কুঙহান। উত্তরায়ণ বুলতারা উহান, পৌষ সংক্রান্তির দিনে উত্তরায়ণ যদি হমইতই দিন উহান, প্রভু তি কিন্তু মি যাত্রা করতে মোর মুঙহানাত আহিস। মোর মুঙহানাত আইতেই বাকা মোর চরণ এহান তোর উগদে থাইতই। মি তোরে কেজিয়াও হমাদে নারতৌ, উবায়াও হমাদে নারতৌ, আতে ডিগলগ ইয়া হমাইতৌ উপেইত। তি মোর চরণহানাত থাইতে দিন উহান নয়ন এগলো তোরে দর্শন করিয়া নিংশাহান এরা দিতৌ আর জীবনে প্রভু। তি ছাড়া আরাক জাগাহানাত তোর নিংহানাত্ত মি মিকুপাহানো না শেষতৌ ভাবে। উত্তরায়ণে যাত্রা করেছে বুলিয়া, পৌষ সংক্রান্তি দিন এহানরে আমি উত্তরায়ণ হমেইল বুলিয়া, সমগ্র মণিপুরী সমাজে ঢাক-করতাল বাড়িয়া, ঔদিন উহান আমি ফিরাল কুপিয়া প্রভুরে আমি ডাহিয়ারতা হে প্রভু। উত্তরায়ণ হমেইল হানতে ফিরাল কুপিয়ার, আমি তোরে আজি ফিরালে তা আমি কাত করে দিয়া বুলে কাত করতাম। অতএব আজিকার মিতা বৈষ্ণবী এগো যাত্রা করেছে, এহান উত্তরায়ণে যাত্রা করেছে বৈষ্ণব গিরি। তো আজিকার এ মিতা বৈষ্ণবী ইমাগিথানকর নবদিবসে আজি আমার 9 দিনকার যেহান অরে হানাত বৈষ্ণব গিরিগিথানি আমার মণিপুরী সমাজে আমার বেদহান যেহেতু আমি গীতাহানলো মাতিয়ার হানতে শ্রীমদ্ভগবদ্গীতা ধর্মগ্রন্থের 17 নম্বর অধ্যায় উহানাত, উহানর নাঙহান অইলতাই শ্রদ্ধাত্রয় বিভাগ যোগ। ঔ যোগ উহানর নাঙ অইলতাই শ্রদ্ধাত্রয় বিভাগ যোগ। উহানাত মিতার কর্মজন্ম তার য়ারি লেখা আছে। গিরিগিথানি। উহানলো, আজি মে লাইনে ওদে মে জিজ্ঞা, না কিতা? কর্মজন্ম য়ারি লেখেছি হানতে, অনেক মানু তর্ক করতারা যে, এহান না করলে তে কিতা ইলতাং, হবান না করলে তে কিতা ইলতাং, বিভিন্নভাবে করতারা উহানর সম্বন্ধে গীতাত অর্জুনরে কৃষ্ণই বুঝা দে। কর্মজন্ম এতা তিন প্রকার। বৈষ্ণব গিরিগিথানি। কর্মজন্ম এতা তিন প্রকার থার। আকতা ইলতাই রাজসিক কর্ম, আর আকতা ইলতাই তামসিক কর্ম, আর আকতা ইলতাই সাত্ত্বিক কর্ম। নিয়ম নীতি না মানিয়া যেতা কর্ম করতারা তার নাং তামসিক কর্ম। অহংকার দেহিয়া করতারা কর্ম ঔহানর নাং ইলতাই রাজসিক কর্ম। সাত্ত্বিক কর্মহান ইলতাই প্রেম ভালোবাসালো ভক্তিলো করতারা ঔহান। ঔহানলো আমারতা এহান সবসময় খালকরানি থক, প্রভুয়ে মাতেছেতা। কর্মকর্তা গিয়া উবাইলে মাহিতে, মি নুই পাগো। মি ডাঙর মালঠেপগো হবা করে হাজাসুগো, ডাঙর ডাঙর ইসাল পানেসুগো, মি ফাত্তা খোয়াউরিগো, এ বাপে হান দেহগত নেই করানি। গিরিগিথানি, তোর ঘরে পনির খানার কা কুনোগো নাইতারা। তোর কর্ম এনা সাকল কই খানার কা কুনোগো নাইতারা। এ আইতারা জনেতা জন্মে জন্মান্তরে তোর ইমারে উদ্ধার করাত আইতারাতা। তানুরে তি হুদালা খোয়াইলেও তানু হারৌ অইতাই যদি তানুর চরণ সেবা করে পারর। কারণ আহান ইলতাই চরণ সেবা না করিয়া যদি অনেক কর্ম জন্মত আমি দেহিয়ারগা নাই, ফালুহান নাও মাঝে খুড়া মানুহান নাই আসি। পয়লাকার কারণ আহান ইলতাই তি ফালুহানর ঋণ শোধ কর। ফালুহানর ঋণ শোধ কর। আজি যে ফালুহান আহেসেতা, আকিগতা 1000 টাকা ইনকাম আছে, আকিগতা 500 টাকা ইনকাম আছে, সুখ নাইলেও 200 টাকা ইনকাম আছে। পকেটগর মাঝে পয়সা ভরিয়া ইসালপা প্রেম করিয়া, সময় মান করিয়া, দেশ এহান রক্ষা করিক বুলিয়া, তোর ইমারে উদ্ধার করিক বুলিয়া, কাঁধে কাঁধে প্রেম করিয়া তোর নামহান কাত করতারা, উতারে তি চরণহানাত যত হমাদে পারতাই, উতাই তোরে যত আশীর্বাদ করে পারতাই, তোর ইমা উদ্ধার অইয়া যিতইগা এহান মনোভাবহান থইয়া কর্ম করানি। ঔহানলো নরোত্তম ঠাকুরে প্রেম ভক্তি চন্দ্রিকাত মাতেছেতা, বৈষ্ণব চরণ রেণু ভূষণ করিয়া তনু, যাহা হইতে হয় অনুভব, মার্জন হয় ভজন, সাধু সঙ্গে অনুক্ষণ। গিরিগিথানি, হবা ইসালপাগই নাম নৌদিতারা। যদি কর্মকর্তাগো ভক্তিহান যদি হবা অর, বৈষ্ণব গিরিগিথানি, এমন কথাহান নরোত্তম ঠাকুরে মাতেছে কুংহান, বৈষ্ণব চরণ রেণু। বৈষ্ণবর চরণ ধূলি পেয়া না মাতেরতা, কতিহান ডরপাসেতা। গিরিগিথানি, লেঙৌ এতারে আমি লেঙৌ বুলিয়ার নাই, হাই। এতা যেবাকা বৈষ্ণবরাং সকরগা বাকা উতা লেঙৌ নাগই। যেসাদে হিলগো আনিয়া আমি মহাদেব বাবার মূর্তিগো করিয়ার বাকা ঔরে হিলগো বুললে অপরাধ অর, ঔসাদে বৈষ্ণবে এলা দিতারা মালঠেপগো গড়াগড়ি দিতারা চরণ উতা, উতারে রেণু বুলেছেতা। রেণু মানে উতা গোপীর চরণ রেণু, চরণ রেণু একমাত্র ভগবান শ্রীকৃষ্ণই পাহেতা কুম্পে, গোপীরাং ছাড়া চরণ রেণু না থার। চরণ রেণু একমাত্র রাসলীলাহানাত থারতা, অন্য জাগাত না থার। তাইলে আজিকার বৈষ্ণব যেতা মালঠেপগত আইতারাতা, গোপী ভাবে আইতারাতা বৈষ্ণব গিরিগিথানি। Hello, hello. গিরিগিথানি, আমার লেইচন্দন এহানর অর্থহান কিহান? লেইচন্দনহান দেরুগর অর্থহান কিহান? লেইচন্দনহান লরুগর অর্থহান কিহান? চারি ফালুত বইতারা মানু এতার অর্থহান কিহান? গিরিগিথানি, ঔহানলো আমি হাব্বি জাগাত মাতিয়ারহান, দয়া করিয়া কর্মজন্মত আইলে প্যান্ট পিদিয়া ইসালপা ডাকুলারে প্রেম করাত না হমেইবা। গালিয়া আমি নৌ মাতিয়ার, শিলচরে দৌ মি মাতে দৌরি, হাব্বি জাগাত লেরিক দিতে মাতে দৌরি, মি হারপার না পাসিলাং দিন ঔহান প্যান্ট পিদিয়া মালঠেপে আইলাং, যেদিন হারপিলাং দিন ঔহানাত্ত আমি জীবনে প্যান্ট পিদিয়া মালঠেপে কর্মজন্ম না যিয়ারগা। কারণ গিরিগিথানি খানিক খেয়াল করিক, এরে লেইচন্দন এহান ইলতাই রাধারানীর পঞ্চতত্ত্বর দেহগ লেইচন্দন এহান গিরিগিথানি। রাধারানীর দেহগ ইলতাই লেইচন্দন এহান। ঔরে যেগ, ধুতিগ যেগ বার্তন করাত গেলগা, ঔ ধুতিগ দিয়া পেঠিলতা রাধাই। কারে দিয়া পেঠিলতা? নন্দের নন্দন কৃষ্ণরে। নন্দের নন্দন কৃষ্ণরে মাতলতা, কালিকার কর্ম এহানাত তি কৃষ্ণ স্বরূপ অইয়া বহিসগা, ঔহানলো মালঠেপত যতরা বইতারা বৈষ্ণব এতার পদধৌত করতারাতা কিয়া, মানু আগর পদধৌত করে পারতারা থাং না। তাইলে একমাত্র পদধৌত করতে পারিয়ারতা আমি ভগবান শ্রীকৃষ্ণ। ঔহানলো যেতা বৈষ্ণব আইতারা উতা আগ্য গাঙর মানু নাগই। আইতারা উতা হাব্বি ভগবান শ্রী গোবিন্দরে। রাধারানীয়ে বার্তন করিয়া আনিয়া দিলগা, বইলগাতা গিরিগিথানি। বৈষ্ণব গিরিগিথানি, আজিকার দক্ষিণ দিকে আমার এইগা গিরক বহে দেছে, উত্তর দিকে আমার বেয়াপা বহে দেছি, পূর্ব দিকে আকতা বহে দেছি, পশ্চিমের দিকে আকতা বহে দেছি। এহানর তত্ত্বহান যদি হার না পারু, তাহলে মি হমাইতৌতা কিসাদে? গিরিগিথানি, লেরিকহানে এহানে হবাসে নাই। এতা খানি আমারতা হারপানি লাগে, নাহলে মালঠেপ তত্ত্ব হার না পেয়া সমাজে আলো বসে। গিরিগিথানি রে, এইগা যেগ বহিলতা হে, এইগাগ কুংগ, এগ তি নাহালো রে, সেনাইগা। আমার তাতে মাততারা তাই সেনাইগারে কীর্তন মাপুও দেছি, কুংগই মাতল? চৈতন্য মহাপ্রভু যেদিন রাধা প্রেম এহানর কা বুলিয়া মুরগ খুরিয়া ভারতী গোসাইরাং দীক্ষা লইলগা, কাটোয়াত গিয়া গিরিগিথানি নবদ্বীপে যেতা গেছিগা, মায়াপুরে বুলানিত কাটোয়াত গিয়া আকখুরুম দর্শন করবাঙ্গা। কারণ কাটোয়া দর্শন নাইলে মহাপ্রভুর নবদ্বীপ দর্শন উহান নাওর। জন্মভূমি দর্শন করতে হাবি করতে কাটোয়া যিতেইগো। এরে কাটোয়াত মহাপ্রভু গেলগাতা কি কারণে? রাধা প্রেম এহান প্রকাশ করতে বাকুড়ি ঘিলা। গিরিগিথানি, মহাপ্রভু যেবাকা রাধা প্রেম এহান প্রকাশ করানির কা বুলিয়া শ্রীবাস অঙ্গনে যেবাকা কীর্তন করল, ঔবাকা মহাপ্রভু যেবাকা কীর্তন করল পে, নবদ্বীপর স্মার্ত বামুন, গাঙ্গরর বৈষ্ণব, যেতা শিক্ষিত মানু, জমিদার মানু, তা হাব্বি মহাপ্রভুর বিরুদ্ধে উবাইলা। খুংহান, তুলসীর পাতালো কর্ম করলো, 12টা বাজাইল। এখন যত কালী পূজা করতারা উতা যেতা মনিল উতা খানা মনা আসি তারে বন্ধ করাইল। দেখা বুলে মহাপ্রভুর ধর্ম এহানতে নিরামিষ ধর্ম। মহাপ্রভুর ধর্ম এহানতে বামুনে যজ্ঞ না করলেও ইয়া করে, কিত্তাও না করে। তুলসীর পাতা হারলো ভাই বুললো হানতে সমস্ত মানু এতাই ধর্মহানরে মুঙে থাইয়া যেতাই নেশা করানি মনেইলা। ধর্মহানে মুনি কইয়া যেতাই ধেতে মনে তা খানা মনিল তারে মহাপ্রভু মাতেরতা, আগে তুমি দেহ শুদ্ধ করো। কারণ ছান্দোগ্য উপনিষদ উহানাত লেখা এতা, তি যেতা খেইতেই উসাদে চরিত্রহান অইতই। নিরামিষ খেই, কৃষ্ণ নাম কীর্তন করো বুললো হানতে। লমইতেগা মহাপ্রভু কৃষ্ণ নাম না সল করিয়া গোপীর নাম সল করো বুললো। সৌ সময় আর পুরুষ প্রধান সমাজহান। এগইতে লমইতে আজেলে নাং ধরো বুলে তাতে বুললো। হে ইন্দুরেখা, হে সুদেবিকা বুলে কাদানিও করলো, পে মহাপ্রভুরে টেম্পা কুরানিও করলা। হরিনামে এলো জ্বালিতে জ্বালিতে, যজ্ঞ করানি নাতে নাতে হইতে হইতে গোপীর নাং সল করানিও করলো দিন উহান। মহাপ্রভু কাঁদে কাঁদে মাতলো তাই তো, মি আর নবদ্বীপে হরি সংকীর্তন না করতৌ। ইমা মি আজি তোমার লগে থানা মনাসিলে মানে থানা নারলো কিয়া বুলে মোর কথা গো বুঝে কুরানি। রাধার ঋণ শোধ করানির কা হেসুয়ান মি পাহরলো। রাধার ঋণ শোধ করলে তে মোর তাতে গোপী প্রেম এহান লাগের হানতে। গোপী প্রেম এহান নবদ্বীপে প্রচার করে নারতৌ বুলিয়া। রাতি নুয়াই নুকুলিয়া গিয়া, কাটোয়াত গিয়া, ভারতী গোসাইরাং দীক্ষা লইয়া, মুরগ খুরিয়া চিক্কা ধারণ করিয়া মহাপ্রভু সন্ন্যাসীগো অইল। জেঠা পুতক ও সন্ন্যাসীগো সে ওই খুলা পুতকে গরল থাইতো বুলতে গো সন্ন্যাসী লইলান্তে। ইমা বুলতারা বস্তু এহান, ঔদিন উহান, শশী মাতাই কাঁদে কাঁদে মাতলো হান। জন্মে জন্মান্তরে সত্য যুগে তরে পুতকগ পেয়া কাঁদেসুগ। ত্রেতা যুগে রামচন্দ্র বনবাসে গেছিলগা দিন উহানও কাঁদেসুগ। দ্বাপর যুগে কৃষ্ণ অবতারও মি কাঁদলো। কিন্তু শশী মাতার কাঁদন এহান তি মে জনমান থাইতইগ। আজি চৈতন্য মহাপ্রভু যেবাকা বেলিয়া গেলগা পে শশী মাতাই মাতিরি হান। গরগর মাঝে কনাক সৌগ 24 বৎসরকারগ বেলিয়া গেলিগা তে বিষ্ণুপ্রিয়া তে বাকা 17-18 বৎসরকার নিঙল না। 17-18 বৎসরকার বিধবা নিঙল সবে গেল। মি বিধবা মালকে ওই কিসাদে থাইতে উতা হে নবদ্বীপবাসী। মোর সৌগরে খানিক ফিরিয়া নে দেইগানে। মালকে যেবাকা কাঁদে কাঁদে দিয়া পেঠেইল। মহাপ্রভুরে কুনগ ফিরানি নারলা। মহাপ্রভুরে কুনগ ফিরানি নারলা দিন উহান নিত্যানন্দ প্রভুরে ডাইহা মাতের হে নিত্যানন্দ। তিতে মোর মাঙসে জেঠা পুতকর সাতহান পাশতগ বুলিয়া। হে নিত্যানন্দ মি তরে জেঠা পুতকর সাতহান পাশতগ বুলিয়া। মি তরে জন্মে জন্মান্তরে তোর মারদগি মালক দুগো বাপক দুগোর পুতক অইয়া থাইল। জরম বেইবুনিহান বুলিয়া বাবেসুগ নাই হায়। নিত্যানন্দ মি তে আজি তরে দেহুরিতা ত্রেতা যুগর লক্ষণ উগ। লক্ষণ উগই কি রামরে বেলিয়া আসিল থাং। 14 বৎসর বনবাস অইয়া রামর সেবা করেছিলগ। গোষ্ঠে যেবাকা কানাই নীলমণি গেলগা পে, রাক্ষসে খেইতাই বুলিয়া শ্রীদাম সুদাম, বসুদাম বিল্বমঙ্গল গাছিরে গোসানির পরে হাতে কটাই হাতরে মাতে হিলুতা আতহানাত ধরিয়া কানাই নীলমণিরে থইস। এগো চঞ্চল সৌগ কুরাং যিতইগাতা বুলল পে, ইমা মি আতহান নারাইতৌ বুলিয়া। গোষ্ঠে মি তরাং দেছিলুগ নাই হায়। আজিতে মোর ভাব এহানে মাতেরতা উরে গিরক ওইতি আগ্য পাউরি। দ্বাপর যুগে বলরাম উগ, ত্রেতা যুগে লক্ষণ উগ আগ্য হানতে, আজি মোর সৌগ সন্ন্যাসী অয়া গেলগা হানতে, পৃথিবীর কুনগই ফিরা নারলা হানতে, তি ফিরিয়া আনগা বুললতা। ফিরিয়া আনা বুলল পে, মালকর বাক্যহানর কা বুলে কানাই নীলমণিরে ফিরানির কা বুলে যেবাকা গেল। বৈষ্ণব গিরিগিথানি কাটোয়ার মাঝে, যে গাছহানাত নিত্যানন্দ প্রভু বুঝাছে গাছ উজারে বাকাও আছে মি দেহাইলুগা। উবাকাত্ত এবাকা হরিনাম মান যেহান চলেছে উহান আরাক 3 লক্ষ বছর হরিনাম উহান চলতই গো, চুপ বন্ধ না। গেছিগাতা নিশ্চয় আসি পাউরি। কাটোয়ার মাঝে হরিনাম মাঝে আর উবাকাত্ত চলেছে উহান। আজিলো 15 শতাব্দীত্ত চলেছে হরিনাম উহান, এবাকাও চলে। কারণ মহাপ্রভুর শান্তি উহান এবাকাও না, দুঃখ উহান কতিহান জবর আছে। উহানর প্রমাণহান থদেহিতা। উপেই নিত্যানন্দ প্রভু গিয়া আকহান ভাষালো হুদ্দা বুঝা পারলো তা কুংহান। বুলে কানাই নীলমণি। আরতা হাবি নাচিলেও তিতে মোর বেয়ক উহান মি হারপাসুগ নাই কুংহান। বুলে মি তোর বলরামগো হাইগো না নাগইগো। বৈষ্ণব গিরিগিথানি ওয়ালো মহাপ্রভুরে যেগো আবির্ভাবগো না মাত্তারা, মহাপ্রভুরে যেগো অবতারগো না মাত্তারা, ও আমার সমাজে স্থান নেই। গৌড়ীয় বৈষ্ণব সমাজে মহাপ্রভু অবতারের শিরোমণি, কলিযুগে চিন্তামণি। মহাপ্রভুরে কৃষ্ণরাংত আলাদা যেগো করে, উগো জন্মে জন্মান্তরে নরকগামীগো। ওয়াল আমার সমাজে, আমার অপাউপায়ে মহাপ্রভুরে আমি মাতিয়ারতা অবতারের শিরোমণি, কলিযুগে চিন্তামণি। আজি নিত্যানন্দ প্রভুরে আজি মহাপ্রভু দর্শন অইলা উপেই মাতেরহান। কানাই কুরাং যারগাতা, সন্ন্যাসী অয়া কুরাং যারগাতা, বৃন্দাবনে যিতেগাতা হাই। বৃন্দাবনে তি কিয়া যারগাতা, বুলে হাই। যেদিন কৃষ্ণ বৃন্দাবনর লীলাহান লমকরেছে সেদিন উহান যমুনাহান হুকেছে। যমুনাহানাত পানি নেই। যমুনাহানাত পানি নেই হানতে কুপে হিনিতেগাতা, হিনানির পানি নেই বৃন্দাবনে। কারণ যেদিন কানাই নীলমণি বেলিয়া আহেছে সেদিন উহান যমুনাহান হুকেছে। আর জীবনে মি যমুনাহান কোনোদিন না সাতইতো বুলে আছে। উতারেতে কানাই নীলমণি তি কুরাং যারগাতা কানাই চৈতন্য। নিমাই কুরাং যারগাতা বুলে হাই। নিভৃত নিকুঞ্জ বনে যারগাতা বুলে হাই। নিভৃত নিকুঞ্জ বনর সখী তা নিভৃত নিকুঞ্জ বনে নেই। সখী এবাকা বৃন্দাবনে নেই অসি। উতাইলেতে কারে বিসারিয়াতে যারগাতা, রাধারানীরে বিসারিয়া যারগাতা হাই। রাধারানীর নয়ন জল বৃন্দাবনে নেই। চৈতন্য মহাপ্রভুরে উদ্দেশ্য করিয়া মাতেরহান, রাধাতে তিয়েতে আগ্য হানতে। অন্তরে কালারূপ, বাহিরে গৌরারূপ, হানতে তি যেপেই থারুহানেই তেই যমুনাহান, তি যেপেই থারুপেই তেই অষ্টসখী, তি যেপেই থারুপেই তেই রাধারানী থারানতে, আলাদা বৃন্দাবনহানতে কুপে বিসারাতা, যেখানে গৌরাঙ্গ মহাপ্রভু থাকে, সেখানেই বৃন্দাবন, সেখানেই অষ্টসখী, সেখানেই রাসলীলা বুলল উপেই। মহাপ্রভু চৈতন্যদেবে হারপেয়া, দাদা তি মোর য়ারিহান হবা করে হারপেইলেতা বুলল উপেই হাই। ইমার জ্বালা উহানাত পৃথিবীর মধ্যে যত শাস্ত্র আছে, পৃথিবীর মধ্যে 84 লক্ষ শাস্ত্র যেতা আছে উপেই, ইমার নয়ন জলর ঋণ শোধ করে নারলেতে, তি জীবনে কিত্তাও করে নোয়ারতেই হান থকিয়া, তোর ইমারে দর্শন আহান কর। তোর ইমায় আয়া তোর রূপহান দেহানি না মনে দি বুলল উপেই। নিত্যানন্দ প্রভুয়ে মহাপ্রভুরে বুঝিয়া মাতেরহান, আই যিগা বুলিয়া শান্তিপুরে অদ্বৈত ঠাকুরর ঘরে নিয়া উপেই হরি সংকীর্তনহান আরম্ভ করলা। মি লাইন গলম করানি বোধা উরি। মালঠেপ তত্ত্বহানাত আহিং বুলিয়া। উপেইর মাঝে, না বুঝি। উপেইর মাঝে নিত্যানন্দ প্রভু শ্রীবাস অঙ্গনে, অদ্বৈত ঠাকুর অঙ্গনে কীর্তন করলা উপেই মালক গিয়া ফৌইলিগা। বিষ্ণুপ্রিয়াও গিয়া ফৌইলিগা। বাবা, এতদিনে হান শ্রীবাস অঙ্গনে কীর্তন করলে উপেইতে দূরে থাইয়া থাইয়া তোর রূপ এতা আমি দেখলুগ নাই। হাই। মোর বাবা জিংতাই আছে হানতে দেহে দেহে ঘরে যাউরিগাও নাই। হাই। জগত এহানর মানে খেতি করতারা, কর্ম করতারা, তিতে মে শ্রীবাস অঙ্গনে কীর্তন করিয়া থাইলো। মি মালকগ হিসাবেতে দর্শনহান করুরি, নারগ হুনুরি, হানেই মোর শান্তিহান অয়া আসিলু, মানে বাবা ইতে মুরগ খুলিয়া কোয়া লাগে লাগে তা। মালকে ওদিন ওই কুপ করেছে ইয়া, আজি গরগর আদারগত থাইয়া বিষ্ণুপ্রিয়ায়ও কুপ করেছে ইয়া কাত্তারা, কিন্তু ফিরানির মতো অবস্থাহান নারতারা উপেই। নিত্যানন্দ প্রভুয়ে মাতেরতা, এবাকা তি সন্ন্যাসীগ পারতেইতা তোর ইমারে দেইহা। দাদা, আমি তো ইমারাংত তে কোনদিন সন্ন্যাসীগ উতা। ইমারাংত আমি জীবনেও সন্ন্যাসীগ নাসু। মালকগরাংত পুতকগ কোনোদিনও সন্ন্যাসী নাইতারা। অতএব আজিকার মৃতা বৈষ্ণবী ইমা গিথানক এগো মরেছে বুলি আমি মাতানিহান অপরাধ। ইমা কোনোদিন না মরতারা। ইমা কোনোদিন, ইমা বস্তু এহান জীবনে না মরে। ওয়ালা ইমা শব্দগ আমার ঠারে কতি, ই মানে ইনেই, মা মানে মাও। রকতে এবং মাংসর ভিতরে যেগো থার উগর নাং ইমা। ই অর্থ ইনেই, ইনেই মানে রকত, মা মানে মাও। ইমা কোনোদিন দূরেই নাইরি। অতএব আজি ওদিন ওহান শচী মাতারাং প্রভুয়ে দিল উত্তরহান, ইমারাংত মি সন্ন্যাসীগ নাসু। উতাইলেতে ঘরে যিগা পারতেইগা তা বুলল উপেই মালকে নিষেধ করল। বাবা, জন্মদাত্রী আজি পুতকর আশাহান পূরণ করানিহান মালকর দায়িত্বহান। মি যদি মোর পুতকরে ফিরিয়া নুয়ারি, তাহলে মোর পুতকর মনোবাঞ্ছাহান থাইব না। যেসারে 14 বৎসর বনবাসে গেছিলিগা দিনুহান, হাবিয়ারে ফিরবুল্লাও পে, মালকে কিন্তু ফিরানির কথাহান না মাতেছে। কিয়া বুল্লে মোর পুতক যদি ফিরিয়া আহের উতারেতে ভগবান রামচন্দ্র পিতৃবাক্য পালন না করলে কলঙ্ক এহান থাইতই বুলিয়া, যৌদিন আর একমাত্র কৌশলাই মাতেছিলিতা বাবা, পৃথিবীহানে তোরে ফিরিয়াই বুল্ল, তোর কলঙ্কহান মি বুঝাহান করে থনা নারতৌ জগতের মধ্যে, পুতকর কলঙ্কহান মালকগই বহে নারিরি। আজিকার দিনেও মালকে উত্তরহান দিলিহান বাবা মূর্খ করিয়া সন্ন্যাসী অইলা হানতে। সন্ন্যাসী অইয়া থাইলেহে মি হারৌ অইতু নাই। বাবা, তি বেলিয়া যাগা সন্ন্যাসী অ, কিন্তু মোর ইমার বাক্যহান থইতইতা, বুলে কুংহা, তোর মামাক লকে গাং ছাড়া রাখা না যিসগা। ওয়ালা অনেকগই মাততারাতা হে। ইমা বাবা বেলিয়া সন্ন্যাসী না, ইমা বাবার কর্ম লমকরে। মহাপ্রভুর আসল জীবনীহান যদি হবা করে পাকরে পারিয়ার, মহাপ্রভু কোনোদিন সমাজ না বেলাছে, মহাপ্রভু কোনোদিন ইমা বাবা না বেলাছে, মহাপ্রভু কোনোদিন গাং না বেলাছে। রাধা প্রেমে পাগল অইয়া বুলেছে, মালকগরে বাক্যহান থইল দিনুহান। মহাপ্রভু মাতলহান ইমা তোর বাক্যহানতে কুংহান থাং বুলহান। খেতুরি বুলতারা জাগাহানাত, নীলাম্বর চক্রবর্তী বুলতারা তোর বুড়া বাউগো, নাংকরা পণ্ডিতগো, ও খেতুরি বুলতারা জগন্নাথ পুরী ধাম বুলতারা ধামুহানাত তি দূরেই নাইস। ওয়ালা মহাপ্রভু কোনো দিন খেতুরিহান না বেলাছে। মহাপ্রভু বৃন্দাবনে আখরুম গেছেগা, দক্ষিণ ভারতে আখরুম গেছেগা, আমার তিনাখালেদেও আখরুম আহেছে। এহান লেরিক উলাই নাও দিতারা। চৈতন্য চরিতামৃত এহান লেখা নেই। এহান আমার এপেই মূলে দিখরুম আহেছেগো। আমার তিনাখালেদে করিমগঞ্জেদে কিতাদে আহেছে। আমার এপেই বৃহস্পতিবার আলনা ধরতারাতা হে। এহান মহাপ্রভুর কারণে অছে এহান। এতা আর একদিন আহান দিতাঙাই। আমার এপেই মহাপ্রভু আহেছে ওহানর য়ারিহান চৈতন্য চরিতামৃত নেই, কোনো লেরিকে লেখা নেই। কিন্তু মহাপ্রভু আমার এপেই দিখরুম আহেছে। মহাপ্রভু আমার এপেইর মানুগো। এবং আমার জাগাতা তীর্থগিরি গিথানি। আমার তিনাখাল, নালিবাড়ি, যেহান, এরে আমার নদীহান যেহান পাহে তাহে। এহানা যেতা যেতা দাহ করতারাতা, তীর্থে দাহ করতারাতা। এহান সমস্ত বিশ্বর মাঝে আমি মাতিয়ার কিয়া, বুলে এ নদী এহানা সাধু বাবাই হিনাছেগা হা। নালিবাড়িত লেরিক তামকরিয়া লোকালপা পণ্ডিতরা। এ নদী এহানাত আথৈ বাবা হিনাছে হান পাউরাঙে জরমছেগো আথৈ বাবা। এ নদী এহানাত পুণ্ডরীকাক্ষ হিনাছে হান। এ নদী এহানাত শহীদ সুদেষ্ণা হিনাছে নদীহান। এ নদী এহানর মূল্য যেদিন হারপেইতাই দিনুহান, আমার সমাজহানে হারপেইতাই। রাধা কুণ্ডর মাঝে জগন্নাথ গীত গোবিন্দ লেরিকহান যেগই লেখেছে জয়দেব কবি, উগর মন্দির উগর মাঝে রাধা মাধব সেবাশ্রম প্রতিষ্ঠা করেছেগা গিরক উগো। আমার প্রতাপগড়র 12গো মানু লগে গেছিলাগা উতার মাঝে আমার নালিবাড়ির মোর বংশর মানু আগো আছে রামদাস দেববর্মা। এতা 12গো মানু গিয়া নবদ্বীপহান আনেছিগা, যে নবদ্বীপর শ্রেষ্ঠ দেহি পাদ পল্লবমুদারম। ভাগবতহানাত রাধারে কোনোদিন কৃষ্ণই শুকদেব গোস্বামীয়ে ভাগবতহানাত রাধার চরণে কৃষ্ণ বেলা নোয়ারেছে। একমাত্র বেলাছে গিরক উগর নাঙ ইলতাই জয়দেব কবি। দেহি পাদ পল্লবমুদারম। এবং ও মন্দির ও কুঙ্গ রাধা মাধব সেবাশ্রম এবাকার মন্দিরে। আমি যে রাধা মাধবগো বুলিয়ার তাহে, এ রাধা মাধব এগো পূর্ব যুগে সেবা করেছিলতা জয়দেব কবি। এবং এবাকার যেতা বাবুন যেতা আসিতা জয়দেব কবির বংশ। ঔহান গিয়া দখল করেছেগাতা লঙ্গাই নদীর হিনাছে সোয়া ও কুঙ্গ পুণ্ডরীকাক্ষ এইগা। গতিকে আমার নদীহান তীর্থহান। অতএব আজি নিজর বংশ পরিচয়, নিজর জাগার পরিচয় যদি আমি রক্ষা করে নোয়ারিয়ার, উতাইলে হুতা বৃন্দাবন তীর্থ তীর্থ বুলে নাইতই। মহাপ্রভু জরমছিলারো নবদ্বীপহান তীর্থহান, মথুরাহান তীর্থহান কিয়া, কৃষ্ণ জরমছিলারো প্রতাপগড় তীর্থহান কিয়া, পুণ্ডরীকাক্ষ এইগা। এবং আথৈ বাবা জরমছেরো, সুদেষ্ণা জরমছেরো তীর্থহান। ভালো, ভালো। জয় জয় প্রতাপগড়বাসী কি জয়। ওয়াল্লভিতে মোর দেশ এহানরে তীর্থহান বুলুরি। এহান তীর্থ ছাড়া কোনো য়ারি নেই। অতএব আজিকার মৃতা বৈষ্ণবী মা গিথানক এগো তীর্থ এহানাত দাহ অছেগো, তীর্থ এহানাত হাবিতা করেছিগো। তাই আজি ঔদিনুহান মালকর বাক্য দিল আরো, মিড লাইন মতে হ্যাঁ? মালকর বাক্যহান দিল আরো, ঔদিনুহান মহাপ্রভু চৈতন্য দেবে বেয়করে অনুরোধ করলতা দাদা, বুলে হ, নবদ্বীপ এহান তি রাহিয়া থনে। মিতে নবদ্বীপে মাই মোরে মামা হেইগরে জাগা বুলে হান তুপি জিঙ্গা। তাইলে দেশ এহানতে কুঙগই রক্ষা করতে? ওপে নিত্যানন্দ প্রভুরে মাতল হান। আজিত্ত কোনো জায়গায় যদি কীর্তন অর, আজিত্ত কৃষ্ণ নাম যদি অর, মহাপ্রভুর লীলা যদি অর, রাসলীলা যদি অর, ভগবান শ্রীগোবিন্দর যে কোনো লীলাহান অইলে কীর্তন মাপুগো থাইতইতা নিত্যানন্দ প্রভু। উতাইলে সেনাই গাঙ অইতাই আমার নিত্যানন্দ প্রভু। ভালো, ভালো। তাইলে তার লগে বসি মারবে তাইলতাই 64 মহন্ত। এবার আর ফালু এহান 64 মহন্তর ফালুহান, গিরিগিথা। ওয়ালো এ ফালু এহানাত কুনগো শুদ্ধ দেহাগলো শুদ্ধ বাপ্পালো ইয়া বনা লাগে। এয়া নিত্যানন্দ প্রভু তার ফালুহানলো বহিলতা। তাইলে নিত্যানন্দ প্রভু এগো কুংগ? ব্রজের মধ্যে চন্দ্রাবলী বুলতারা উগো। এতা য়ারি অকলে বাক্কা দিঘল অসে, মোরতা সময়হান দিতইগা। তাইলে আজি নিত্যানন্দ প্রভু এগো কুংগ? রাধারানীর যেগো বিরোধী সখী দলহান যেহান আসিলা, উহানর লিডারগো ইলতাই চন্দ্রাবলী। চন্দ্রাবলী রাধাই জরম বেইবুনি। বাপকর নাং বিন্দ পর্বত। দগি ছড়ারারে বাইহাইতে মানে পাসিগি। কিন্তু কৃত্তিকার গর্ভে জরম অসেগো নাগই, বৃষভানুর গর্ভে জরম অসেগো নাগই, ওয়ালো রাধারে জরম অসেগো বুলানি অপরাধ, কৃষ্ণরে জরম অসে বুলানি অপরাধ। রাধারানীতে কারাং জরম অসেতা? কৃত্তিকারে কোনো ওই ভাত খোয়াইলাগো। কৃত্তিকার গর্ভে আহেসে বুলতারা তাতে। কৃষ্ণ যেদিন জরম অসে দিন উহান, অক্রুরে যেদিন আঙকর লগা দিন উহান, কৃষ্ণ জরম অসে য়ারি এহান, যেবাকা যশোদাই মাতিরি কৃষ্ণগো, তোর পুতকগো হায়, তি তুমু জরম দে হতা হায়, তোর সেগর ষষ্ঠী কর হতা হায়। বুলে উতাইতে তোর সেগর জরম অসে দিন উহান, মাটিহানাত আহিলতা না তোর গজে আহিলতা। ভাগবতহানাত উল্লেখ আহেতা। তোর সৌগো জরম অনার সময় তি পেটগো কামারা আহিলেতা। যশোদাই মাতিরি নাও সাথে পেট কামারা কামুরিতে নেই। ও, তোর সৌগো জরম অসে দিন উহান কাদে হিলতা না কাদারো হাতে নেই আহিল। ওই সৌগো মাটিহানাত আহিলতা না তোর গজে আহিলতা। কারণ যেগো বসুদেবে নেসে ওই মাটিত থদে তা কঙ্কর থদে। তেই তে হারপেরি থাং, তেই মাতিরি থাং। উতাইতে গাঙর মানুর মাঝে ঙকলপি কিতাগতে নার্স আসিলা নাই, কৃষ্ণর সময়তে ঙকলপি নাই হায়। তোর গাঙে এনা ঙকলপি আও ডাক দে থাকবো, ঙকলপি করেসে না না করেসে। গাঙর মানুরে ডাকতে মাত্র কইতে গো জরম অইতে আমি হারৌ না পাই গো। উতাইতে যশোদা তি মালক গনার মতো লক্ষণ যেতা আসে উতা। পেট কামারানিও নেই, কাদানিও নেই, ঙকলপিও নেই, উহাতে বারো কিসাদে ডেলিভারিহান। হদিন উহান যশোদাই মাততা কৃষ্ণ নেগা। কারণ জিংলে নেগা বুলে সেখানতে অক্রুরে জিঙানি লগাতা। একখানা জিং লগাহান কুমার, ঙকলপি সাক্ষী নেই। কাদারোহা নেই। মাটিহানাত না পড়েসে। উসাদে রাধার যদি জরম অসে বুলিয়া উতাইতে রাধাতে কৃত্তিকায় বেয়াপাই ভাত খোয়াসি কোনো রেকর্ড আহেতা নেই। উতাইলে রাধা কৃষ্ণর জরম এহানরে কোনো দিন তি ব্যাখ্যা করে নোয়ারতি। অতএব আজি চন্দ্রাবলী যেগো, এ চন্দ্রাবলী এগো দ্বাপর যুগে রাধারানীরাং দীক্ষা লইলিতা কুঙান বসন্ত রাজে। গিরিগিথানি, এতা কিহানি য়ারি দিলে বহুততা ডুরিয়। ওরে বসন্ত রাজর, এবাকা বসন্ত অঞ্চলর সময়হান নাই। বসন্ত রাস উহানাত চন্দ্রাবলী থাইরিতা। বসন্ত রাগে অন্তর দিয়ালো নিয়াম না সান্তারা। ফাগু খেলতারা চন্দ্রাবলী থাইতই। চন্দ্রাবলী রাধাই কানাকানি আহান করেসি উহান কুনোগই হার না পাসি। একমাত্র শুকদেব গোস্বামীয়ে পরীক্ষিত মহারাজারাং উহান ব্যাখ্যা করেরহান কুংহান, মানুর ঘরর কৌলিত না হমেস, হত্তমে সময় জরম বনক, ওই জরম বনক, ও বানা পিতারা গো। কুংহান, এতদিনে একদমই জরম বনক হার না পিয়া, লাগেসিগো বলল। যেদিন রাধারানী হত্তম দশম দশাত পড়িয়া, যমুনারাত পড়িল দিন উহান দিদি এলাহান তো কুংহান, বুলে না পুরিও রাধা মোরে, না ভাসিও যমুনার জলে, প্রাণ গোবিন্দ আইলে সেবা যত্ন করিও, রাধার দুঃখর কথা তারাং না মাতিও। এহান চন্দ্রাবলীরে মাতলতা। বুলে, চন্দ্রাবলী, রাধারাং তি এহান দীক্ষা দিল পে, রাধারানীয়ে ওদিন উহান গুরু দক্ষিণা দে বুলল পে, চন্দ্রাবলীরে মাতলতা, এবাকা তি গুরু দক্ষিণা দিয়া নারতে, কুম্বাকা দিতেইতা, আরাক জনম আহানাত, রাধার ভাবকান্তি বিলাস বিয়াইত দিন উহান, নামের ধ্বজ আগে করি, পাশে চলে গৌর হরি। ওদিন উহান তি নিত্যানন্দ প্রভু আহিস, ওয়ালা চন্দ্রাবলীগো ইলতাই আজিকার কীর্তন মাপুগো। রাসহান ছাড়া পেট কোনো য়ারি নেই। আর লগে থাইলাতা 64 মহন্ত। মহাদেব বাবা যেগো রাসহান দর্শন করেসিল গিরকুগই। ওদিন উহান রাসহানাত পলেই পিজা হমিলগা দিন উহান ভগবান শ্রী গোবিন্দর নাম এহান না কারুপে। আজিকার রাসে এনার কোনো মাং গোপিয়াগো হমাহেতা বিসারেই বুলতে, high high check check বুলতে তিনগো আহির গোপিয়াগো হমাসে। ও বাবা রে, ওতে মহাদেব না। দুর্গা ইমাই পলি পিতল দিনুহান, বেয়াপার রাজে হমা যারগাতা বুলতে। গাঞ্জা পের মানুগো কুম্বাকা কিহান করতে হারপাতা। হরে ভগবান শ্রীকৃষ্ণ হাতে কদাইয়া মারলতা হেই। এপিতে হুরকাং হুরকাং শৌয়ে নাচতারা রাসহান। কারণ ব্রজগোপী আমারতা বুড়াবুড়িয়ে নাচলেও বয়সহানতে 35 লালনি নাকরের। গিরিগিথানি, কোনোদিন ব্রজগোপীর বয়সহান ইলতাই 35র তলেহান। মহাদেব বাবাতে 80-90 হতাসে বুড়াগো। তাতে ভজন এহানাত পড়িয়াতে, মি মে গাঞ্জা পিয়া শ্মশানে থাইতু। ব্রজগোপী নাচতারা রাসে, এরা রাগ করে হবে ইঙালে বুলিয়া। তাও পলেয়া আলো হবা পড়েসেগা। হমা সাথে মহাব্বে দরিয়া দিকাল তাতে রাসে আর নাকার। অমাটি নুসেলা দিয়া নাকার। ভগবান শ্রীকৃষ্ণ মাত্র মাং গোপীগর মাঙসি কোনো গোপী কিতা হমাইতা বুলতে, হায়ে, মি খম্পি বেলাসি তা কিহান তুলে তুলে চেই বুলতে, বাহা, বঠালা বুজন আগো হমাসে। কুঙ্গো বুলতে মহাদেব বাবা, পিলিক পিলিক চার। তা তুমি নাচানি থাং, মিও নাচনি বুললো। ভগবান শ্রীকৃষ্ণ ডাহিয়া মাততা তো মাটি মনা হত থাং, হায়। কলিযুগে রাধারানী তিন বাঞ্ছা পূরণ করানিকা আইতো দিনুহান, তি সীতানাথ অদ্বৈত ইয়া শান্তিপুরে জরম অইতেইগা। ঔরে উয়া বহিলগাতা আমার এফালু এহানা। এফালু এহানাত উয়ারলো, আমার কাছাড়র যেতা ইশালপা ডাকুলা পরকে বইতারা পি এগদে বইতারা, বেয়াপার ফালুহান। এহানাত বইতইতা দ্বাদশ গোপালর লগে মহাদেব বাবা। এতা ভালো বিচারে এহান হারপানি লাগে, গিরিগিথানি। মুঙেদিকে বইতারা যেতা, উতা ইলতাই গৌড় সম্প্রদায়। হনুমানরে ল বইলাতা উতা। কারণ হনুমানও এতা হাবি লীলা করানির পরে, য়ারিয়া কিহান দিলে বাক্কা দিঘল অর। ঔপে হনুমানরে কৃপা করলতা কুঙান, তিতে কিহান মনাসতা, বুলতে প্রভু, উরে রাসলীলা বুলতারা হানতে কই, ও বুলতারা হানতে। ঔতে রাসলীলাত বান্দর ঔতে কিসাদে হমিতইগাতা, হমানার তুই নাই হায়। কলিযুগে মহাপ্রভু রূপে আইতো দিনুহান, রাসর এলা ইশালপাই দিতাই, মহাপ্রভু লীলা দিতাই রূপে, মুঙর ফালু এহানাত, গৌরাঙ্গ মহাপ্রভুর পদে আশ্রিত বৈষ্ণব উতাল তি হনুমান হুনিসকা। উয়ালো মুঙর ফালু বইতারাতা হনুমান। এখন তে মহাপ্রভু ভগবান শ্রী গোবিন্দর আজিকার লীলা এহানর মাঝে দশদণ্ড নিশিতে ভগবান শ্রীকৃষ্ণই বংশীধ্বনি করল পে কিতা বুলিয়া করলতা। ভগবানপি তা রাত্রীঃ শরদোৎফুল্লমল্লিকাঃ বৃক্ষান্ গন্তুং মনশ্চক্রে যোগমায়াসমাবৃতঃ। হাদিগত যোগমায়াই মাতিরিতা। মি বারো এতদিনে এহান তর সেবা করিয়া, বৃন্দা সখীল রাসহান হাজেইলু, ললিতা সখী রাস এহান সুগন্ধি চন্দন এতা হাবি হাজেইলু, রাস এহান হাবি হ্যাং করানির পরে, হত্তুমও কিন্তু রাস এহান রস এহানতে, মিতেই মে যোগমায়া ইয়া থাইলু হানতে, তিতে মোরাং দীক্ষা লইলে হানতে। ব্রজগোপী নাচলা উপে মিতে আহে নারলু, কিয়া বুলে গুরুদেবতে কিসাদে হমিতৌআনা। বেয়াপার রাসহানাতে। যোগমায়া, এখনো মাতিরি আমি তে বাহিরে আসুগো নাই, হায়। যোগমায়াই প্রভুরে মাতের হান, নিংসিংহরগ কুংহান। শরদকালে ব্রজগোপীর মনোবাঞ্ছা পূরণ করতো বুলিয়া রামচন্দ্র অবতারে যেবাকা তি আশীর্বাদ করেছিলে তোমার মনোবাঞ্ছা পূরণ করতো কুম্বাকা ব্রজগোপী অইয়া তুমি দ্বাপর যুগে আইতারা বুললু পে। তি ঠেকাত পড়িয়া কারে ডাহাসিলে, তর ইমারে ডাহাইলেতা? যশোদাই বুলেহিলেতা, না নন্দ বাবাই বুলেহিলেতা, ডাহাইলেতা কারে? মি গুরুদেবরে ডাহাইলেতা কুংহান, যোগমায়াসমাবৃতঃ, হে যোগমায়া। আজি মি এঙল বেয়াপা তাই মোরে থেত করতাই সময় এলা। মোরে কিহান করতাই হান মি মাতে নারুরি, অতএব তি মোরে রক্ষা কর বুললে উপে। মি যোগমায়া ইয়া রাস এহানরে রক্ষা করিয়া থসিলুগো নাই। আজিতে মিও তো রস এহানি পানা মনারি বুললে উপে। ভগবান শ্রীগোবিন্দই মাতেরতা কলিযুগে মহাপ্রভু রূপে সেনাইগার মালঠেপে কর্মহান অইতই উপে। পশ্চিম দিকে মৈপঙর কাদা, তরে ফিটাহান দিতাই ওয়ালো এবারে দেব এরুব নাং যোগমায়া। গিরিগিথানি, তা মাসে মত হমিতো তা হারপানি। ওয়ালা নিত্যানন্দ প্রভুরে হমা দিয়া, এগদে হমা দিয়া তা। আর আমার তা এগদে হমা দেনা নিয়ম নেই। ওয়ালো হমাহান দিতে কীর্তন মাপুগো হমা দিয়া, গুরুদেবরে হমা দিয়া এগদে দিতে গিয়া তা। এহানাত মালঠেপে যেহান তত্ত্বহান আছে এহানাত। সত্যতে তা দ্বাপর যুগর মনোবাঞ্ছা পূরণরতা কোন দিন? যেদিন আমার সমাজর কর্মহান বহের দিন উহান। ঔ দিন উহান আমার আরাংপাগো বইতইতা কুমারা কুম্পে। উঠানা রন, মাংখলানার মাঝে আরাংপাগো থাইতই, আরাংপাগোতে কুঙ্গো? এগো ইলতাই স্বরূপ দামোদর। গিরিগিথানি, আরাংপাগরে লেইচন্দনা আইতই ওয়ালো লেইচন্দনা দিতারা ওরে দমক সমক না দিও। লেইচন্দনা লনার আগে ওরে হমাহান দেনা। লেইচন্দন লনার নিয়ম আহান আছে। লেইচন্দনা না আহের উগরে থক্ক সকনি না করের। উগরে পয়লা ভক্তি করতেগো উগো ইলতাই রায় রামানন্দ বুলতারা উগো লেইচন্দন দেরগাগো। রায় রামানন্দ বুলতে কুংগ? অষ্ট সখীর ভিতরে বিশাখা সখী বুলতারা উগো। গিরিগিথানি, এপেই হাবি সখীর খেলাহান চলেছে আর না। এতা তত্ত্বহান না পেইলে তে তি কর্ম এহানর কোনো য়ারিহান না পেইতেই। লেইচন্দনহানল আহেরতা বিশাখা সখী ভাবে রামানন্দ আয়া ফৌরগাতা লেইচন্দনহানলো। কিয়াকা বুলে রাধারানী লেইসি দিয়া করিয়া দিয়া পেঠিল উপেই। নন্দের নন্দন কৃষ্ণ আয়া বহেছে বুলিয়া। কৃষ্ণ তো ফালুয়েরা বইতা হাব্বিরে তেই লেইসি করে দিতা। উপেই স্বরূপ দামোদর বুলতারা উগো মাংকলারা থার বলতাই ললিতা সখী। গিরিগিথানি, ললিতা সখীয়ে বিশাখা সখীরেল লেইচন্দন দিয়া বেটা। এ ভাবে তাহলে যদি মালঠেপত না বইয়া, উতাইলে মহাপ্রভু লীলাহান আমি হারপা না পাই। ওলা আমার সমাজে এবাকা এ লেরিক এতা না জানির কারণে, এ লেরিক এতা প্রচার নানার কারণে, আমারতা পেন্ট পিদিয়া প্রেমে হমিতে ডর না পেয়ার। কারণ মণ্ডলীগো থাইতারা উতা, ইশালপা ডাকুলা উতা, হাব্বি গোপী ভাবে থাইতারা। যেবাকা গৌরাঙ্গ লীলা দিতাই পেই গৌর সম্প্রদায়, ব্রজ লীলা দিতাই পেই গোপী সম্প্রদায়, উহানলো ইশালপা ডাকুলা পেই বহেসি নাই হায়, আগো গাঠি দিয়া ফেসন না পিতারা। কারণ গাঠি দিয়া ফেসন পিদানি গম নেই। উহানলো এতা বহুত য়ারি আছে। উহানলো খাংসেত থানা আটিতারা তা কিয়া, খাংসেত বেয়া পাই আটিতারা তা মুনিয়ে না আটিতারা। অতএব ইশালপা ডাকুলা তা আগো মুনি নাগই তা। গৌর লীলা গেইতারা পেই গৌরাঙ্গ মহাপ্রভু ভাবে। রূপ সনাতন ভট্ট রঘুনাথ, রঘুনাথ দাস, গোপাল ভট্ট গাছি, গদাধর গাছি, নিত্যানন্দ গাছি, হাব্বিয়ারে আয়া গৌর সম্প্রদায় গেইতাইগা, যেবাকা তিন তালহান বাড়িয়া, যেবাকা রকরতাইগা, উবাকা গিয়া ব্রজরসে গোপী ইয়া তানু নাচতাইগা। উবাকা যেতা ইশালপা ডাকুলা তা গোপী ভাবে থাইতাইগা। ও সময় আমি কিসাদে পেন্টহান পিদিয়া হমা পারিয়ার তা? কারণ হিন্দু ধর্মগো যদি ইয়া থাক, খ্রিস্টান আগই ফেসনহান পিদিয়া তানু ধর্ম সভাত নাও যারগা। আমি হিন্দু, খাঁটি হিন্দু। হিন্দু ধর্মহান আমি চিন্তা করতাঙাই হান। আমি হিন্দু আচরণ আমি করতাঙাইগো। আমার যেহান পেন্টহান পিদিয়ার এহান আমার ধর্মর পেন্টহান নাগই। এহান খ্রিস্টান ধর্মর পেন্টহান। এহান আমি ভারতবর্ষ পরাধীন অনার কারণে এহানরে আমারহান বুলিয়া পুলইতেগা আমি লাজ না পেয়ার তা। কিন্তু হিন্দু অইয়া থাইলেতে আমারতা ফেসনহান লাগতই, আমারতা নামসাগো লাগতই, আমার পোশাকহান লাগতই। কারণ এ পোশাকে এহানরে মাততারাতা নিত্যানন্দ স্বরূপ। ওয়ালা আগেকার বেয়াপাই পয়সা না দিয়া পুতিলো প্রেম করলা তা নিত্যানন্দ স্বরূপ আর। তাই লম করি গেলা খালি দিল পাউরি না কিতা? না, না, না। অতএব, আমি এ লাইনে গত খালি উল্লেখ দেনা লাগে। হয়, আমার সমাজে এহানরে আমি যদি সংস্কার না হিকিয়া, সমাজের কামে এহান আমি লেরিক দিয়া, যে কারণে সমগ্র বিশ্বর বুকে জনমে আনতে হুনিয়ার নাই রামায়ণ, মহাভারত, এতা কিতা হুনিয়ার তা। এতা হুনতে হুনতে, এরে তত্ত্ব দিয়ার এতা বাকা, সৌ তোমার ইয়ার দিয়া। হায়, হায়। আমিও ভক্তি করুরি তো ভালো। হ্যাঁ, হানতে। এ তত্ত্ব সম্পর্কে ই হারপানি লাগে। হায়, এবাকা লাইভ আহানৌ চলের। লাইভ আহান চলের হানতে বিশ্বজুড়ে হাবে হুনতারা, কাছাড়র মানু হুনতাই। হানতে আমার সমাজে নিয়ম নীতি এতা প্রতাপগড়র এহান খালি হবা। কিয়া বুললে? এহান মি মাতুরি হাব্বি মানে মি কোনো কারো কম্প্রোমাইজ করুরি হান না। গিরিগিথানি 3 দিনে আমি অস্থি সংস্কার করিয়ার তাই। প্রতাপগড়ে আমি 3 দিনে করিয়ার। শিবরাঙ্গন কালি মোরে বার্তন দেসি 5 দিনে বুলিয়া। বারো কাছাড়েতে হাব্বি 5 দিন। বিক্রমপুরেদে 3 দিনে কাকতা করতারা, কিতা করতারা। গিরিগিথানি খানিক হারপেইক নে। মোরে কোনো ওই সমালোচনা করতে পারে যে তুমি কাছাড়ে নিয়াম লেরিক দেউরি হান। মি হাব্বিরাং ভক্তি কাত করি, কাছাড়র মানু হুনতারা, হাব্বি হুনতারা। 3 দিনে করিয়ার এহানেই শুদ্ধ। কিয়া বুল? অস্থিহান 3 দিনে আনিয়ার গনা গো। হায়, 3 দিনে যদি অস্থিহান আনি আমি লেরিক হুনিয়ার এহান শুদ্ধ নাই। কিয়া? বুলে 3 দিনে মেইথংহান পালরতা কানহান পেয়া। নিরালহানে মেইথংহানে গারগো পেয়া হঙরতা 3 দিনে। এ নামে আর আমি হুনিয়ার আন থাক। আজিকার মিতা বৈষ্ণবী এগো 3 দিনে মেইথংহান পেয়া পালইরি আর ওদিন পরকাহান করিয়ারতা। 5 দিনে আয়া আমার খৈতঙ্গ পেয়া হইরিয়া। 9 দিনে গিয়া হাব্বিগ পুরিয়া, 12 দিনে 12 দ্বাদশ অঙ্গ পূর্ণ অইতই, আরো 13 দিনে আমি শয্যাহান কাত করিয়ার। 13 দিনে শয্যাহান কাত করিয়ার পূর্ণ দেহা গেল। ওরে 13 দিনে আর উহানে 14 দিন উহানে দিখুরুম করলে পয়সা খরচ অর বুলিয়া। শয্যাহান করে কাত করিয়া, প্রসাদী করিয়া হদিয়া গিয়া। একদিনে দুহান কর্ম করিয়ার তা। যেবাকা ঘরে থাইয়ার উপে জ্ঞাতি গঙ্গালো আমি করিয়ার। গতিকে মিতা বৈষ্ণবী এগো বংশর লগে মিল আছে গো। এগরে কিতা উড়াইতেই গো। জ্ঞাতি যদি না থাইতারা, জ্ঞাতিয়ে যদি ওদিন ওয়ান হবিষ না খাইতারা, জ্ঞাতি যদি পিণ্ড না করতারা, জ্ঞাতি নাইলে তেই মূর্তিগো পালনারিরি। ওয়ালা ভগবান শ্রীকৃষ্ণ গীতাত কিতা বুলেছে, উৎসজন্তে জাতিধর্মাঃ কুলধর্মঃ সনাতনঃ, ধর্মে চ নষ্টে চ জায়তে বর্ণসংকরকারকঃ। জ্ঞাতি এহানে, জ্ঞাতি খেয়া দিয়া প্রভুরাং পরিচয় যাইতাইতা। এ গিথানকগো, কেইফা খুলাক পালকগো, ধনপতি রাজকুমারর বংশগো, মণিপুরে 18 শতাব্দীতে গিয়া, এ ব্যাঘ্র গোত্রীয় তাই আমারে আলদরানি হিকা দিয়া। এরে বিষ্ণুপ্রিয়া নাঙ এহানও ব্যাঘ্র গোত্রীয়র কারণে পাসিহা। এগই যেবাকা ব্যাঘ্র গোত্রীয়, তারে যেবাকা সেঙইগা বুলিয়া, আরা রামাবতী ধর্ম লইগা বুললো পে, ধনপতি রাজকুমার বলতাই, ব্যাঘ্র গোত্রীয় রাজাগর নাঙহান ধনপতি রাজকুমার, কেইফা খুলাকপা, কেইফা খুলাকপা, কৈরাং খুলাকপা দিবেই বুলি মণিপুরে গেহিলাগাতা উতাই। মেইতেয়ে যেবাকা রামাবতী ধর্ম লনার কা মাতেছিল অদিনহান ধনপতি রাজকুমারে মাতেছিলতা। মোর বংশহান অর্জুনর বংশগো। পরীক্ষিত মহারাজ এগাছিতা মোর বংশ। আমি কৃষ্ণ ছাড়া আর কাগো না লইয়ার। ওদিন শান্তদাস গোস্বামী নাঙহান দিলতা বিষ্ণুপ্রিয়া। অমাটিকো বিষ্ণুরে বানা পারাইতা বুলে। গতিকে বংশ পরিচয়, জ্ঞাতি গঙ্গা, এতা যদি না মানিয়ার, উতাইলে রাগানুগা ভক্তি বানাত আমি জানা নারিয়ার। বৈধি ভক্তি, রাগানুগা ভক্তি দুহান। শয্যাহান নাচে পেয়া, শয্যাহান নাচে পেয়া, তিলদান নাচে পেয়া, বাবুনগরাতে মোরাগো। গিরিথানি একদম আমার সেনাই গাই, আমার মন নেংকা, তানু যদি মুইতা করে শয্যাহানাত যদি বিদায় না তারা, তি মুরগো খরিয়া কীর্তন ধমানার তি। শয্যাহান পেয়া তানু মোরাগো এরাইতাই। এরা দিয়া হদিয়া সংকীর্তন আজি তেগা দিন ওয়ান কিন্তু লোকেই গোত্র নেই। অপিতে অচ্যুত গোত্র গাইতে ব্যাঘ্র নেই। উবাকা বৈষ্ণব গইয়া হমিতিয়া। গতিকে এরে বেদ বিচারে তার হাব্বিতা মান্যতা দিয়া আমার সমাজে আমি কর্মজন্ম এতা করিয়ার হার। ওয়ালো ভুবনেশ্বর সাধু ঠাকুরর, ভুবনেশ্বর সাধু ঠাকুররে না করলে আমার জাতহান লমইতাই। ওয়ালো সাধু বাবারে বেলেইয়া হরে কৃষ্ণ বুলিয়া অন্যান্য ধর্ম লনা ওহান গম নেই। কারণ সাধু বাবাই মরানির পরে তার লোকেই ডাহেছে, জ্ঞাতি ডাহেছে, মি বৈরাগীগো নাগই বুলিয়া। রাজাগিরি বুলতারা ওরে। হুরে গাগারা গদ্দীশ্বরী গারেলো আলুইয়া কিরা ধরেছিল 12 পালক কিন্তু। ওবাই তো বাবুন কিতা থইয়া সম্পূর্ণ মণিপুরী পালা হারলো কীর্তন করুইয়া গেছিলগা। ওয়ালো সাধু বাবাই মাতে হেতা, সমাজহানে যেহান চলিয়া আছে হানে শ্রেষ্ঠহান। আমি লোকেই জ্ঞাতি ইয়া করিয়া, বংশ ইয়া করিয়া রাধা কৃষ্ণর যুগল সেবা পানা। আজিকার বিতা বৈষ্ণবী ইমা গিথানক এগর জ্ঞাতি কর্ম হাব্বি চলিয়া যারগা, বংশহানর মানে পিণ্ড দিতারা, জ্ঞাতি হাব্বি খেইতারা। এহানর পরে 12 দিনকার ভিতরে হাব্বি অঙ্গগ শুয়া হদিয়া, 13 দিনকার দিন ওয়ান শয্যাহান কাত করতাই পেই মূর্তি পালইয়া আইতই, হাবিয়ারে ফামফুতি পারে দিয়া কিতা করিয়া, ইমরা বৈষ্ণবী ইমা গিথানক এগরে হাব্বিয়ারে আশীর্বাদ করতাই, এবং কীর্তনানাথ গিয়াতেই মঞ্জুরি গলে পয়া, নরোত্তম ঠাকুরর পদে আশ্রয় লইয়া রাধা কৃষ্ণর যুগল সেবা জিতইগা। আজিকার নামে হানাতে তা উদ্দা বাকি আখান থাই কুংহা। বুলে জিংতায়া থাইতে গাঙ্গানা থাইলাতে গুরু আগো বাড়িয়ারা থমিতেও দমকা আন দিয়া থাইব নাই। গিরিথানি মি লেরিক দেউরি ওরাংতে মোরাং ভুল নেই খান। লেরিক দিলে ইসালপা কইলে ভুল থান নেই অনি, বাবুল কইলে ভুল নেই অনি না কই। জানতে অজানতে আমারাং পাপ গমাহি আছে। পাপ নেই মানু পৃথিবীত নেই। এহানাত্ত মোচন অনার একমাত্র সময়হান অইতাই আজিকার দিন এহান। 12 দিনে লালইয়া দিলে তেইরে কিত্তাও আমি মাফ করে না তাঙাই। আজিকার দিনে আর এই হারে তেই ভক্তি কাত করিরি। গাঙে আর বেয়াপাতারে হাব্বিরে ভক্তি কাত করিরি। জিংতায়া থাইতে মি কোনো দুষাহান করিয়া থাইলো, আজিকার দিনে আনতে মি প্রভু সারা রাখা আন চিন্তা না উড়ি আনতে মোরাং করে দুষে দুষি থাইলে হাব্বিয়ারে মাফ করে দে বুলিয়া মাতি দিয়ে না। হাব্বিয়ারে আশীর্বাদ আহান করে দি ঘরি তানু। নিরন্তরে নরে ডাক বল হরি। নমিল্লাইগা। হ্যাঁ? নিয়াম দিন কলু থা। না, না, বাবু। এতাতে দাড়িগো আমার নেই, ইয়ারি। আস্তা রাতিয়ান দিন বুলু দিয়া বাবা। হায়। এতা ব্রেক নেই। যেমন উপেত্ত লামিয়া যদি পেতাই মাতরগা, হুনে পুরা কমইতা। না, সরি কে রে? এরে আসনে আনর গুণানে হান, উপেত্ত ইয়া যেহান মাতে উহান। হানতে নাম সংকীর্তন আনতে নাকি দা? মিউটিং নাকি দা? হ্যালো, ওই নিঙল বিবাদ না। নিঙলপি কইগর পালিহান? বাবারে। ও, নিঙলপি পালিহান। বাংলাদেশর রমন সিনহা, ডক্টর বিষ্ণুপ্রসাদ, ডক্টর সুশীল, ধীরুবাবু ধর্মনগর, সাজন, রূপম রাজকুমার শিলচর, এতা হাবি মানু আছে ইতারা তাবা। চতুর্দিকে ভারত বাংলা জুড়িয়া। গতিকে লম করি না।